จะสร้างบุญเนี่ยก็ต้องระวังบาปไว้ก่อนนะ ระวังบาปไว้ก่อน ระวังสิ่งที่บ่ดีเนี่ยจะเกิดขึ้นนะ ในช่วงเข้าพรรษานี้ เฮาคงได้ยินคุดติดหูว่า ลดละเลิกอบายมุขเนี่ย อบายมุขทั้งหลายเนี่ยเป๋นบาปนะ ศรัทธานะ อบายมุขทั้งหลายเป๋นบาป บางคนนี่ละได้เลิกได้ก็ช่วงเทศกาลเข้าพรรษา ละบาปนะ เกยติดยาเสพติดนะ ก็เลิกเอา อธิษฐานจิตใจ๋ตั้งใจ๋นะ อธิษฐานนะ อธิษฐานบ่ ศรัทธาญาติโยมบางผู้บางคนก็เข้าใจ๋ว่าเป๋นก๋านขอ บ่ใจ้นะ อธิษฐานเนี่ย อธิษฐาน อาตมาได้เรียนภาษาบาลีแปลว่าก๋านตั้งใจ๋อย่างยิ่ง อธิแปลว่ายิ่งเนี่ยนะ ฐานะแปลว่าก๋านตั้งใจ๋อย่างยิ่งเลยละนะ ตั้งใจ๋อย่างสุดๆ เลย แปลว่าอธิษฐานนะ ต้องมีสัจจะอธิษฐาน ตั้งจิตตั้งใจ๋ แต่บางคนตั้งบ่มั่นเนาะ ตั้งได้สักเตื้อสองเตื้อก็ละ บ่ทำติดต่อ บ่ทำตลอดนะ อย่างเช่น เข้าพรรษานี่ละได้เฉพาะต้นๆ นะ ในช่วงกลางไปลุไปเสียแหม ประมาณนั้นนะ อันนี้ในความหมายของว่าอธิษฐาน คือตั้งใจ๋แต๊ๆ นะ ตั้งใจ๋แต๊ๆ เลย อธิษฐานแปลว่าตั้งใจ๋แต๊ๆ นะ ทำบุญต้องอธิษฐาน ทำทานต้องตั้งใจ๋นะ ทำบุญนี้ต้องตั้งอธิษฐาน คือตั้งใจ๋ทำนั่นแหละนะ ตั้งใจ๋ทำ ตั้งใจ๋ละบาปนะ ละบาป ละอบายมุข อย่างตี้ได้ว่านะ ญาติโยมเนาะ บางคนตั้งใจ๋จะละนะ ด้วยหันแก่คนอื่น แก่ลูกแก่เมียนะ เมียขอร้อง ลูกขอร้อง ลูก บางคนละได้เพราะลูกแล้ว มันมีบางคนละได้เพราะลูกเลย ลูกขอนะ จ๋ำเป๋นจ๋ำใจ๋นะ หันแก่ลูก หันแก่อนาคตลูก หันแก่ความสุขของลูก ก็เลยละได้นะ บ่กิ๋นเต้าบ่าเดี่ยวเนี่ย มีหลายๆ ท่านนะ ต้องขอบคุณอนุโมทนานะ ละได้โดยเอา มีแรงดลใจ๋ บันดาลใจ๋จากคนอื่น คือลูกนะ คนตี้ฮักนะ ถ้าเฮาฮักคนนั้นก็ทำหื้อเขาได้ แสดงว่ามันเป๋นสิ่งตี้ดีงามนะ ตี้เฮาทำเพื่อเขาได้ โดยเฉพาะป้อแม่ทำเพื่อลูกได้ ลูกก็ทำเพื่อป้อแม่ได้ เช่น ส่วนนักก็ป้อแม่ทำเพื่อลูกได้นะ แต่ลูกเนี่ยทำเพื่อป้อแม่นี่มีน้อย แต่มีอยู่นะ แต่มีน้อยนะ เช่น ป้อแม่จะขออย่างลูกนะ ขอหื้อลูกเป๋นคนดี กลับตั๋วกลับใจ๋ บางคนเนาะ บ่กลับตั๋วกลับใจ๋ อย่างเช่นมีโจ๋รตางใต้ปู้นนะ เปิ้นวิสามัญฆาตกรรมเนี่ย ป้อแม่ก็อู้แล้วอู้แหม เมียก็อู้แล้วอู้แหม ก็บ่ยอมมอบตั๋วเนี่ย ก็วิสามัญฆาตกรรมต๋ายไปเนี่ยนะ เพราะบ่ทำเพื่อ ถ้าจะฮักป้อฮักแม่ก็คงมอบตั๋วเหีย สละ ก็คงมาต่อสู้ตางคดีนะ ต๋ามตี้ผลกรรมตี้เฮาทำไป ทำต๋ามหั้นเนาะ เพราะว่าเฮาต้องยอมรับความเป๋นจริง เฮาทำไปแล้ว ผิดไปแล้วก็ คนเฮาก็ผิดพลาดกั๋นได้ตังหมดนั่นแหละ นอกจากพระหันนะ ศรัทธาญาติโยม เนี่ย อย่างตี้เฮาจะตั้งใจ๋ละเนี่ย ทุกคนก็มีข้อผิดพลาดกั๋นตังนั้นนะ ญาติโยม บ่ว่าจะเป๋นใผนะ มีข้อผิดพลาดกั๋น มีสิ่งตี้เป๋นปมด้อยกับตั๋วเก่าก็มีอยู่ แต่เฮาจะเอาตั๋วนั้น เฮาจะมีอะหยังก็มีทิฏฐิ มีมานะ มีทิฏฐิ มีตั๋วต๋นนัก ตั๋วกู เขาว่ากู อย่างประมาณนั้นนะ ก็เลยละบ่ได้นะ เลยละบ่ได้ ถ้าจะฮักตั๋วเก่าจริงๆ ก็ต้องละได้อะเนาะ นะ ละเลิก หรือว่าลดละเลิกเนี่ย ลด อันดับแรกลดก่อนเนาะ ลดจ๋ำนวน บางคนว่า ตุ๊เจ้า เดี๋ยวนี้เฮาก็ลดแล้วเหรอ แต่ก่อนกิ๋นสี่คน เดี๋ยวนี้เหลือคนเดียวเฮา บ่ใจ้ลดจ๋ำนวนคน มันลดจ๋ำนวนปริมาณ ต้องลดจ๋ำนวนปริมาณ แต่ก่อนสั่งมากั๊กก๊งนี่นะ กั๊กหรือครึ่งแบน แบนนี่เนาะ นี่ ลดจ๋ำนวนเนี่ย นี่ เพราะว่า จะมาหักดิบเอาเลยนี่ก็ลำบาก เพราะว่าอย่างอาตมานี่ก็เกยประสบการณ์มา เกยกิ๋นเหล้ามา เกยสูบบุหรี่มาเนี่ย ฮู้ดีก่ะนะ ว่ามันเลิกยากนะ ฮู้ดี โดยเฉพาะบุหรี่เนี่ยเลิกยากกว่าเหล้านะ นะ เลิกยากกว่าเหล้า แต่ได้ติดนักแล้วมันเลิกยาก มันนะ ยากสุดๆ นั่นแหละนะ แต่เลิกได้ก็ภูมิใจ๋ตั๋วเก่าเหมือนกั๋น นี่ก็เอามาอู้ประวัติ ประสบการณ์มาอู้ศรัทธา มาแชร์ศรัทธาได้ฟังกั๋นว่า ถ้าเฮาตั้งใจ๋จริงๆ เนี่ยก็เลิกได้ โดยเฉพาะเฮาเป๋นตุ๊เจ้าบวชมาก็จะอายศรัทธาเนาะ มันก็ไปสอนศรัทธา แต่ตั๋วเก่าบ่ละได้เนี่ย มันเป๋นเรื่องน่าอายเนี่ย ก็เลยเนี่ยมีแรงดลใจ๋ตั๋วเนี้ยนะ จ๋ำเป๋นต้องเลิกเนี่ย โดยเฉพาะสูบบุหรี่เนี่ยนะ สูบบุหรี่เนี่ย ดูดบุหรี่ ติดบุหรี่เนี่ย บุหรี่นี่ก็เป๋นสารเสพติด บุหรี่นะ สารเสพติดทำหื้อทำลายอวัยวะภายในหลายอย่างนะ ทำลายปอด ทำลายอย่างต่างๆ เยอะแยะมากมายนะ มันมีสารละ แอลกอฮอล์นะ มันทำหื้อเลือดมันกระจายดีประมาณนั้นนะ เส้นเลือดมันวิ่งได้ดีนะ มันบ่ไปอุดตัน มันบ่ไปแค่น ประมาณนั้นน่ะนะ คิดว่านะ แต่ก็บ่เกยเป๋นสักเตื้อนะ แต่น่าจะเป๋นประโยชน์ประมาณนั้นได้ อันนี้บ่ใจ้สนับสนุนคนกิ๋นเหล้าเนาะ ญาติโยม ถ้าเลิกได้ก็จะดีละ แต่ว่าถ้าเฮาจะไปกิ๋นเป๋นยาเนี่ยนะ กิ๋นสักจิ๊บนึ่งอย่างนั้นนะ กิ๋นเพราะกิ๋นข้าวลำเนี่ย ก็มีหลายท่านหลายคนละนะ กิ๋น มักกิ๋นข้าวลำ มักกิ๋นข้าวลำเนี่ย บ่ไปเดือดร้อนใผหรอก บ่ไป เพราะว่าสุราเมรยะนี่เนาะ มันได้เข้าลงคอแล้วมันเปลี่ยนนิสัยนะ จากนิสัยที่เป๋นคนสุภาพเรียบร้อยนะ อาจจะเป๋นนักเลงอันธพาลนะ ท้าตีท้าต่อยนะ แม้แต่ลูกหลานญาติพี่น้องก็ยังผิดหัวกั๋น แม้แต่คนในครอบครัวเนี่ยนะ ลูกหลาน สามีภรรยาเนี่ยนะ ใผดื่มเหล้ากั๋นเกินขอบเขตไปแล้วเนี่ย มันจะเป๋นผลกระทบนะ ทำหื้อทะเลาะวิวาท ทำหื้อแตกแยก แตกสามัคคีกั๋นได้นะ เพราะว่าเหล้ามันได้บีบประสาทนะ มันเป๋นผลกระทบนะ ทำหื้อเป๋น เปิ้นว่ามัชฌปมาทัฏฐานา เป๋นตี้ตั้งแห่งความประมาทนะ มันมึนเมาแล้วมันนึกหยังบ่ออก บอกหยังบ่ได้แล้วเนาะ มันกึ๊ดบ่ได้อะนะ มันบ่มีสติตี้จะระลึกฮู้ว่าตั๋วเก่าเมาบ่เมาเนี่ย นี่ มันเลยขอบเขต เลยลิมิตไป มันก็ทำความเดือดร้อนหื้อกับคน ฉะนั้นต้องฮู้จักปริมาณ ถ้าจะเลิกบ่ได้แต๊ๆ เนาะ อาตมาก็สนับสนุน หรือว่ายินดีกับคนตี้เลิกได้ สรรเสริญ ยกยอสรรเสริญ ชื่นชม น้ำใจ๋ตี้เข้มแข็ง คนต้องใจ๋แข็งปอเนาะ นะ ตี้จะเลิกละได้นะ บางครั้งมันติดนะ กิ๋นจ๋นติดนะ ติดในรสชาตินะ ทั้งตี้มันกิ๋นยาก กิ๋นเย็นนะ กิ๋นแล้วต้อง โอ้ ทำแป๋งปาก แป๋งหน้า แป๋งต๋านะ นะ มันบ่เหมือนกิ๋นหวาน กิ๋นอะหยังนะ กิ๋นง่ายๆ กิ๋นลำเนี่ย กิ๋นยากนะ บางคนต้องปิดฮูดังกิ๋นก็มีหรอก ทีแรกนะ เพราะว่ามันกิ๋น มันฉุน มันหยังบ่ มันบ่หอมอะนะ มันยาก ขนาดกิ๋นตี้แล้วก็ยังกิ๋นแฮงอยู่นะ กิ๋นแฮงนะ เจ้นอาตมาเกยเลิกใหม่ๆ ก็ ตี้แรกมันยังคุ้นเคยกับกลิ่นนั้นก็บ่เป๋นหยังนะ พอห่างๆ แล้วมัน กลิ่นมันจะเหม็นจะสาบนะ เปิ้นว่าสาบขี้หาเหล้าอย่างนั้นนะ นะ สุมาอภัยคนตี้อาตมาอู้แล้วแทงใจ๋ดำนะ ตี้ยังก่ำลังเลิกบ่ได้อยู่เนาะ ตั้งใจ๋จะเลิกอันนี้ก็อนุโมทนาสาธุเด้อนะ สาธุ เพราะว่าช่วงเทศกาลเข้าพรรษาเปิ้นสนับสนุนหื้อนะ คนเฮาเนี่ยเลิกบาปนะ เลิกบาปนะ สุราเนี่ยก็เป๋นบาปตั๋วนึ่งตี้ทำลายความสุขของคนนะ ญาติโยมอยากมีความสุข บ่ต้องไปเยียะหยัง เลิกบาปนี่ก็มีความสุขละนะ นะ ลองคนในบ้านบ่มีใผดื่มเหล้าเมาเนี่ยนะ บ้านนั้นจะมีความสุขนะ ถ้าบ้านไหนครอบครัวไหนมีคนขี้เหล้าสักคนเนี่ย ครอบครัวไหนมีคนขี้เหล้าสักคนเนี่ย ลูกเมียก็จ่มเฮ้อนะ ลูกเมียบางครั้งบางคราวก็นะ ตี๋ลูกตี๋เมียนะ ตี๋ลูกตี๋เมีย ตี๋ลูกนะ ทำร้ายร่างกาย ตี๋ลูกเนี่ย เหมือนทำร้าย หันเมียหันลูกเหมือนกระสอบ หันเมียหันลูกเหมือนกระสอบทราย ถ้าเปิ้นเอาแต๊ๆ ก็สู้ ถ้าเปิ้นลูกสู้เมียบ่ได้หรอก เปิ้นเอ็นดูบ่ได้ ลูกสู้เมียบ่ได้หรอก เปิ้นเอ็นดูบ่ได้ เปิ้นอภัยหื้อนะ แต่อภัยหื้อนะ แต่คนเมามันบ่ฮู้ตั๋วเนาะ บ่ฮู้ตั๋ว แต่คนเมามันบ่ฮู้ตั๋วเนาะ มันบ่มีสติ มันบ่มีสติ บ่มีสติครอง ครอบครองจิตใจ๋ บ่มีสติ ทำหื้อจิตใจ๋มัน ทำหื้อจิตใจ๋มันไปตวยนะ พฤติกรรมไปตวยจิตใจ๋ตี้เขากึ๊ดนั้นนะ พฤติกรรมไปตวยจิตใจ๋ตี้เขาอู้ตี้เขาทำนั้นนะ ไปตวยหั้น ทำหื้อเกิดความเดือดร้อน ทำหื้อเกิดความตุ๊กข์ ตุ๊กข์ในครอบครัว ทำหื้อเกิดปัญหาต่างๆ ตวยมานักหลาย ทำหื้อเกิดปัญหาต่างๆ ตวยมานักหลาย ฉะนั้นสังคม ฉะนั้นสังคมไหนอยากจะมีความสุขเนี่ย ละบาปแล้วก็สร้างบุญเนี่ย ญาติโยมบ่ต้องไปซื้อ ละบาปแล้วก็สร้างบุญเนี่ย ญาติโยมบ่ต้องไปซื้อตี้ไหนเลยความสุขเนี่ย บ่ต้องเสี้ยงสตางค์ตี้ไหนเลยความสุขเนี่ย เลิกสิ่งเสพติด เลิกยาบ้ายาอีต่างๆ ลูกหลานเยาวชนเนี่ยตี้ก่ำลังติดอยู่ มันบ่ใจ้ของดี มันบ่ใจ้สิ่งตี้แก้ปัญหา มันบ่ใจ้สิ่งตี้แก้ปัญหา มัน เฮาบางคนนะ บางคน ลูกหลานบางคนบางต้านก็อาจจะกึ๊ดว่ามันแก้ปัญหาได้นะ มันสบายใจ๋ เริ่มเสพไปแล้ว มันลืมตุ๊กข์ ลืมปัญหาต่างๆ ตี้มันลืมชั่วคราว แต่มันได้สว่างได้ ลืมชั่วคราว แต่มันได้สว่างได้ นั่นมาแล้วนะ มันหมดฤทธิ์มาแล้วนะ มันซ้ำฮ้ายกว่าเก่า มันหมดฤทธิ์ เพิ่มเติมปัญหา ซ้ำฮ้ายกว่าเก่า เพิ่มเติมปัญหาหื้อตั๋วเก่าอย่าง เพิ่มเติม เป๋นก๋านสร้างปัญหาเพิ่มเนี่ย แตนตี้จะเป๋นก๋านลดปัญหากับเพิ่มปัญหาต่างๆ ลดปัญหากับเพิ่มปัญหาต่างๆ ดีๆ เน่อ ลูกหลานดีๆ ตี้ก่ำลังจะกึ๊ดว่าหันไปหานั้น จะกึ๊ดว่า แตนตี้จะหันไปหา บิ่นหลังหื้อมัน แตนตี้จะหันหน้าหลังหื้อมัน หันหน้าเข้าวัด หันหน้า บิ่นหลังหื้อหน้าเข้าวัดบาปนะ บิ่นหลังหื้อขวดเหล้าบาป แล้วหันหน้าเข้าวัด ญาติโยมมาฟังเตสน์ฟังธรรม หรือหันหน้า ญาติโยมมาฟังเตสน์ฟังธรรม หรือเงี่ยหูฟังเตสน์ นี่ จะได้บุญได้กุศลกว่า นี่ จะได้ความสุขกว่า อย่างศรัทธาญาติโยม จะได้ความสุขกว่า พุทธบริษัททั้งหลายฟังเตสน์ฟังธรรมกั๋นเนี่ย บริษัททั้งหลายฟังเตสน์ฟังธรรมกั๋นเนี่ย เป๋นเหตุนึ่งสร้างหื้อเกิดความสุข เหตุนึ่งสร้างหื้อเกิดความสุขใจ๋ ความสุข เกิดความฮู้ ความเข้าใจ๋ตี้พระพุทธเจ้าได้สอนไว้ว่าบาปเนี่ยเป๋นเหตุนำมาซึ่งความทุกข์ ก๋านสั่งสมบาปนะ นะ ทุกโข ปาปัสสะ อุจจโย เนี่ยนะ ทุกโข ปาปัสสะ อุจจโย ทุกโขก็คือความทุกข์นั่นแหละ ทุกโข ปาปัสสะ อุจจโย อุจจโย ก๋านสั่งสมบาป เป๋นเหตุนำมาซึ่งความทุกข์ เนี่ย เป๋นเหตุนำมาซึ่งความทุกข์ ถ้าอยากจะมีความสุขก็ต้องสั่งสมบุญ ถ้าอยากจะมีความสุขก็ต้อง ปุญญัสสะ อุจจโย ก๋านสั่งสมบุญ เป๋นเหตุนำมาซึ่งความสุข นี่ เป๋นเหตุนำมาซึ่งความสุข นี่ สร้างเหตุความสุข เจ้นก๋านแบ่งปันความสุขหื้อกั๋นนี่ก็เป๋นก๋านสร้างบุญทำบุญแล้ว กั๋นนี่ก็เป๋นก๋านสร้างบุญทำบุญแล้ว อู้เรื่องก๋านละ ตะกี้บอกลดละเลิกอบายนี่ ก๋านละก็เป๋นลดละเลิกอบายนี่ ก็เป๋นรักษาพฤติกรรม พฤติกรรมตั๋วเก่า บ่หื้อไปเบียดเบียนคนอื่นและบ่หื้อไปเบียดเบียนตั๋วเก่าเนี่ย โดยเฉพาะเรื่องสุรานี่เป๋นเรื่องก๋านรักษาศีลข้อตี้ห้า ญาติโยม เรื่องก๋านรักษาศีลข้อตี้ห้า ญาติโยม บัดแล้วไปขอศีลกับตุ๊เจ้าเนี่ย เปิ้นจะปั๋นศีลนี่ สุราเมรยมัชฌะปมาทัฏฐานา เวรมณีสิกขาปะทังสมาธิยามิ เนี่ย ซึ่งเป๋นข้อปฏิบัติ ซึ่งเป๋น ใผทำได้แล้วคนนั้นจะมีความสุข ใผทำบ่ได้คนนั้นมีความตุ๊กข์นะ ญาติโยม บ่ละเว้นจาก เวรมณีแปลว่าข้อเว้น เว้นจากเครื่องน้ำดื่มมึนเมา เว้นจากเครื่อง เมรัย เมรัยก็ น้ำตี้มัน เมรัยก็ดองเนี่ย น้ำหมักน้ำดอง มันดองไว้มันเมิน น้ำหมักน้ำดอง เช่นไวน์ เช่นอย่างนี้เนาะ เช่นไวน์ มันทำหื้อเมาเหมือนกั๋น เป๋นตี้ตั้งแห่งความมึนเมา เป๋นตี้ตั้งความประมาท เป๋นตี้ตั้ง ทำหื้อคนขาดสติได้ ทำหื้อคนขาดสติได้ ช่วงเทศกาลเข้าพรรษาเนี่ย ญาติโยมจะเป๋นโอกาสดี โอกาสทองและญาติโยม โอกาสดี โอกาสทอง บางคน ถ้าบ่มีช่วงเทศกาลเข้าพรรษา บ่มีช่วงโอกาสตี้จะ เข้าพรรษา บ่มีช่วงโอกาสตี้จะ เป๋นข้ออ้างเนาะ ถือว่าเป๋นข้ออ้างได้ว่า เอ้ย เข้าพรรษาปี๋นี้ขอลดละเลิกอบายบางอย่างตี้บ่ดี ลดละเลิกอบาย บ่ใจ้เฉพาะสุรานะ อบายมุขมีหลายๆ อย่าง ความขี้คร้านก็เป๋นอบายมุข หลายๆ อย่าง ความขี้คร้านก็เป๋นอบายมุข ช่วงเทศกาลเข้าพรรษาเนี่ยเขาก็หมั่นเนี่ย หมั่น เทศกาลเข้าพรรษาเนี่ย หมั่นทำมาหากิ๋น หมั่นประกอบสัมมาชีพ หมั่นทำมาหากิ๋น หมั่นประกอบสัมมาชีพ ช่วงเทศกาล เพราะช่วงเทศกาล ช่วงเนี่ย เพราะช่วงเทศ ช่วงสถานการณ์โควิดเนี่ย ถ้าเฮาบ่หมั่นก็อยู่ลำบากเหมือนกั๋นนะ รายได้เหมือนกั๋นนะ บ่ปอกับรายจ่ายนะ ค่าครองชีพก็สูง น้ำมันก็แปง น้ำมันก็ อะหยังก็แปงหมดบ่าเดี่ยวนะ จะแปง อะหยังก็แปงหมด บ้านแปงจองนะ เหล็กก็ขึ้น วัสดุต่างๆ ขึ้นหมดเนาะ ญาติโยมนะ ต้องใจ๊เงินเพิ่มจ๋ำนวนแหม ใจ๊เงิน ถ้าได้เงินเดือนเงินหยังเต้าเก่าก็บริหารบ่ปอละ จ๋ำเป๋นต้องหมั่นเพิ่มแหม เพราะว่าต้องหารายได้เพิ่มจาก เพราะว่าต้องงาน รายได้เพิ่ม งานประจ๋ำ งานอื่นๆ ตวย ยิ่งบางคนตี้มีงานประจ๋ำตี้ถูกปลด บางคนตี้มีงานประจ๋ำจากบริษัทนะ ตี้จ้างจากบริษัท ตกก๋านตกงานก็ยิ่งแย่ใหญ่นะ ตกก๋านตกงานก็ยิ่งแย่ ก็ขอหื้อกำลังใจ๋นะ อย่างน้อยก็ต้องสู้ไปเนาะ ญาติโยมเฮายังมีมือสองมือ นึ่งสมองกับสองมือ กับสองเท้าเนี่ย เฮาจะต้องขยัน ขาต้องยันนะ ขยัน ขายัน ขาต้องยันนะ ต้องเดิน เดินยันไป สู้ไป ต้องเดิน ญาติโยม เดินไป สู้ไป ความสำเร็จก็อยู่ตังหน้าแหละนะ ใผมีความหมั่นก็อยู่ตังหน้าแหละนะ ใผมีความจนไม่อยู่ในหมู่คน ไม่อยู่ ขยัน ในหมู่คน คนขยันนี้จะบ่จ๋น ขยันโยม คนขยันนี้จะบ่จ๋น คนขยันโยม ใผขยันถือว่าทำบุญนะญาติโยม ใผขี้คร้านคนนั้นทำบาป เพราะว่าอบายมุขเนี่ยมันมีความขี้คร้านอยู่ อบายมุขเนี่ยมันมีความขี้คร้านเนี่ยนะ ขี้คร้านอยู่หรอ ใผขี้คร้าน ใผขี้คร้าน แม้แต่ ใผขี้คร้าน ประโยชน์ แม้แต่ของตั๋วเก่ายังขี้คร้าน เช่น ขี้คร้าน ตั๋วเก่ายังขี้คร้าน ทำความสะอาด ขี้คร้าน ล้างหน้า ล้างต๋า แป๋งหน้า ล้างต๋า แป๋งฟัน บ่ใจ้แป๋งหน้า แป๋งหน้า ล้างหน้า แป๋งฟัน ยังขี้คร้านอยู่ มันก็ความเสื่อมก็ตวยมา ยังขี้คร้านอยู่ มันก็ความเสื่อมก็ตวยมา ขี้คร้านเนาะ ผล ขี้คร้าน ขี้คร้าน อย่างละอ่อนขี้คร้านไปเฮียนก็บ่ฮู้ อย่างละอ่อนขี้คร้าน มีความฮู้ เป๋นคนตี้บ่ตันคน บ่ฮู้ ตี้บ่ตันคน บ่ฮู้หนังสือ บ่ฮู้วิชาความรู้ต่างๆ เนี่ย หนังสือ บ่ฮู้วิชาความรู้ ขี้คร้านเนี่ย ถ้าผลของหมั่น คนหมั่นเนี่ย ถ้าผล มันก็ทำหื้อคนนั้นจะเจริญมีความสุข ทำหื้อคนนั้นจะเจริญมีความสุข คนหมั่นคนนึ่ง อาตมาขอยกคนหมั่นตัวอย่าง มีผู้ว่าจังหวัดเลย ตัวอย่าง มีผู้ว่าจังหวัดเลย จื้อหยังก็ชัยวัฒน์นี่กะ จื้อชื่นโกศลนี่กะ หยังก็ชื่น เนี่ย ผู้ว่าราชการจังหวัดเลย เป๋นคน ผู้ว่าราชการจังหวัดเลย เป๋นคนสะพุง พยายามมีความขยันหมั่นเพียร แต่เต้าจะมีความขยัน เป๋นเด็กวัดตวยนะ แต่เต้าจะ มันไป โดยตี้มัน ป้อแม่ฐานะยากจ๋น ตี้บ่มีเงินจะส่งเฮียนนะ ต้อง บ่มีเงิน ดิ้นรน ต้อง นะ ต้องไปเซาะหางาน หารายได้ส่งเสียตั๋วเก่าจ๋นได้เป๋นผู้ว่า หารายได้ส่งเสีย แต่เต้ามา แต่เต้ามา กำน้อยกำน้อย ความหมั่นน่ะ แต่เต้ามา เดี๋ยวนี้มาเป๋นผู้ว่า ความหมั่นน่ะ ปทุมธานี เดี๋ยวนี้มาเป๋นผู้ว่า ซึ่งเป๋นบุคคลตี้ เป๋นต้นแบบในความขยันหมั่นเพียร เป๋นต้นแบบ แล้วก็เป๋นผู้ว่าตี้ติดดิน ปั่นรถถีบไปเยียะก๋านเยียะงาน กิ๋นข้าว กิ๋นข้าว กิ๋นข้าวราดหน้านะ กิ๋นไหนก็ได้นะ ง่ายๆ นะ บ่ต้องหรูหราเกิน แล้วก็เป๋นผู้ตี้เสียสละนะ แล้วก็เป๋นผู้ตี้เสียสละ คนดีนะญาติโยม นี่ขออนุโมทนายกย่อง นี่ขออนุโมทนา เสียสละเงินเดือน 3 เดือน อย่างตี้นายกประกาศ เงินเดือน 3 เดือน อย่างตี้นายกประกาศ เงินผู้ว่านี่ก็เป๋น 7 8 หมื่น ตึงเงินประจ๋ำต๋ำแหน่ง ต่างๆ เป๋นแสน ประจ๋ำต๋ำแหน่ง เป๋นแสน เป๋นแสนปุ้นเนาะ ละสาม เป๋นแสน บริจาค สละเงิน 3 เดือนเกือบ 300,000 ปุ้นนะ ประมาณ 300,000 บาท เกือบ 300,000 ปุ้นนะ ประมาณ 300,000 บาท เป๋นต้นแบบตี้ดี เถิงบ่ใจ้คนรวย แต่ว่าทำได้ ต้นแบบตี้ดี เถิงบ่ใจ้คนรวย มาจากความขยันหมั่นเพียร อันนี้เป๋นเรื่องจริง เป๋นบุคคลตี้มีจริงอยู่ในประเทศไทย แล้วก็หลายๆ ท่านนะ ในประเทศไทย แล้วก็หลายๆ ท่านตี้เป๋นคนขยัน หลายๆ ท่านขยัน คนขยัน ตี้มาจากศูนย์เลยแหละนะ มาจากศูนย์ด้วยความขยันเลยแหละ ด้วยก๋านสร้างบุญนั่นแหละ ความขยัน ใผขยันคนนั้นเป๋นคนตี้มีบุญนะญาติโยม ใผขยันคนนั้นเป๋นคนตี้มีบุญ ขยัน แต่อย่าไปขยันทำสิ่งตี้ชั่วร้ายไง แต่อย่าไปขยันทำสิ่งตี้ชั่วร้ายไง ไปหมั่นทำ ไปหมั่น ขยันไปลักเขา ไปลัก ขยันไปลัก ไปขโมยเขากิ๋นนี่นะ ขยันอย่างนั้นก็ขยันบ่ดี เป๋นมิจฉา เป๋นมิจฉาชีพ ขยันบ่ดี เป๋นมิจฉา แต่ขยันต้องขยันในตางตี้ดี ในตางตี้ถูกต้อง ถูกกฎหมาย ถูกศีลธรรมเนี่ย ตี้ถูกต้อง ขยันไปเต๊อะ ถูกศีลธรรม เปิ้นบ่ว่าโลภหรอก บางคนว่าขี้โลภเนี่ย เปิ้นบ่ว่าโลภ ใจ๊กำว่าขี้โลภ ผิด ขี้โลภ ขี้โลภต้องคน คือคนบาปเนี่ย ขี้โลภ ขี้โลภ คอยจะไปเอาคน คนบาป ขี้โลภ คอยจะไปเอาของคนอื่นตี้บ่ใจ้ทรัพย์ของตั๋วเก่านี่แหละ ขี้โลภ ของคนอื่นตี้บ่ใจ้ทรัพย์ของตั๋วเก่านี่แหละ ในทุจริตคอร์รัปชันต่างๆ นี่แหละ ขี้โลภ ในทุจริตคอร์รัปชันต่างๆ นี่แหละ ตึงตี้บ่ใจ้ทรัพย์สินตั๋วเก่า เอาได้มาด้วยเล่ห์เททุบาย มาด้วยเล่ห์ในสิ่งตี้บ่ถูกบ่ต้องนะ ผิดกฎหมาย ผิดศีลธรรมต่างๆ เนี่ย แตนตี้จะได้มาด้วยลำแข้งตั๋วเก่า คนตี้ทำงานขยัน คนตี้รวยเป๋นหมื่นๆ ล้าน เป๋นแสนๆ ล้านเนี่ย ญาติโยม บ่ใจ้เขาโลภนะ เขาทำด้วยความถูกต้อง เขาทำด้วย แต่เขาก็หันประโยชน์ของทรัพย์แล้วเขาก็ แต่คนแต่ก่อน ประโยชน์ เปิ้นมาตั้งโฮงตาน ตั้งหยังต่างๆ เนี่ย เปิ้นมาตั้ง อย่างอนาถบิณฑิกะเศรษฐีเนี่ย เศรษฐีแปลว่าผู้ประเสริฐ ผู้ เศรษฐีแปลว่าผู้ประเสริฐ ผู้ตี้ร่ำรวยทางจิตใจ๋มากกว่า แต่เงินทองเป๋นของนอกกาย แต่เงินทองเป๋นของนอกกาย เอามาบริหาร ถ้ามันเหลือกิ๋นแล้ว เหลือใจ๊แล้วนะ ก็เอามาแบ่งปัน เฉลี่ยเจือจานกั๋น แบ่งปัน เป๋นก๋านสร้าง เฉลี่ยเจือจานกั๋น สร้างบุญเนี่ย เป๋นก๋านสร้าง สร้างบุญ บุญสร้างบุญเกิดจากก๋านแบ่งปันกั๋น บุญนะ มันจะบ่ได้ก๋านแบ่งปันกั๋น มันจะบ่ได้เบียดเบียนกั๋นในก๋านดำเนินชีวิต เบียดเบียนกั๋นในก๋านดำเนินชีวิต บางคนมีความสามารถ มีบุญต่างกั๋นเนาะ บางคนมีความสามารถ ถ้าเฮาบ่แบ่งปันกั๋นนะ บ่หื้อโอกาสกั๋น บ่หื้อกั๋นเนี่ยนะ บ่หื้อโอกาสกั๋น มันจะ บ่หื้อกั๋นเนี่ยนะ คล้ายๆ เป๋น มันจะเป๋นก๋านเบียดเบียนกั๋นตางอ้อมนะ เป๋นก๋านเบียดเบียนกั๋นตางอ้อม คนตี้บ่ได้เต้าเฮาก็จะอิจฉา คนตี้ต๋าร้อนกั๋นอย่างประมาณนั้นนะ คนตี้ฮู้จักแบ่งปัน รวยแล้วแบ่งปันเนี่ย จะเป๋นคนตี้แบ่งปัน รวยแล้วแบ่งปัน ถือว่าเป๋นเศรษฐีผู้ตี้ประเสริฐอย่างยิ่งนะ ผู้ตี้ประเสริฐอย่างยิ่ง เจ้นรวยแล้วปอแล้วนะ มันเกิน เจ้นรวยแล้วนะ ปอแล้วนะ มันเกินความจ๋ำเป๋นตี้จะใจ๊จะสอยแล้วนะ มันเหลือเฟือแล้วนะ กิ๋นกี่จ้านก็บ่หมดเนี่ย ควรเอาเงินส่วนนั้นมาแบ่งมาปั๋นมาจ้วยคนเนี่ย อย่างสถานการณ์โควิดเนี่ย อย่างเศรษฐีท่านใดมีเงินตี้อยู่ในธนาคารปอตี้จะแบ่งปั๋นได้นะ ไปจ้วย อย่างน้อยก็จ้วยกับ จ้วยนะ อย่างน้อยก็ลูกจ้างนะ ลูกน้องตังหลายตี้ก่ำลังตกอยู่ในสถานการณ์นั้นน่ะ เอามาจ้วยเนี่ย คนนั้นก็จะเป๋นผู้มีน้ำใจ๋อันประเสริฐ เป๋นเศรษฐีโดยจริงโดยแท้ ต้องอนุโมทนา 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 อันนี้อู้เรื่องว่าช่วงเทศกาลเข้าพรรษาเฮามาละบาป ช่วงเทศกาลเข้าพรรษาเฮามาละบาป ทำบุญ ละก็ดี ลดก็ดี เลิกก็ดี เลิกนี่สุดยอด เลิกแล้วบ่ไป เลิกก็ดี เลิกนี่สุดยอด เข้าหาบาปเลย อย่างพระอรหันต์นี่เปิ้นละเลิกได้ อย่างพระอรหันต์นี่เปิ้นละเลิกได้ 100% เนี่ย เลิกได้ 100% อรหังแปลว่าผู้ไกลจากกิเลส อรหังแปลว่าผู้ไกลจากกิเลส คนละฝั่งละฟาก ฝั่งนี้บ่มีโอกาสตี้จะมาหากั๋นละ ฝั่งนี้บ่มีโอกาสตี้จะมาหากั๋นละ บาปความชั่วตังหลายเนี่ยบ่มาทำร้ายจิตใจ๋ของต้านได้ละ ชั่วตังหลายเนี่ยบ่มาทำร้ายจิตใจ๋ของต้านได้ละ มันห่างไกลจากบาป ท่านเนี่ยนะ มันห่างไกลจากบาป จากสิ่งตี้บ่ดี บ่ว่าจะเป๋นกำอู้กำจา พฤติกรรมต่างๆ เนี่ย พฤติกรรม สิ่งเหล่านี้มันบ่มาใก้ในชีวิตของต้าน บ่มาใก้ใน ต้านก็จะอยู่ห่างไกลสิ่งเหล่านี้ แต่อยู่ใก้สิ่งตี้เป๋นสิ่งตี้ดี เป๋นบุญ เปิ้นฮ้องว่าต๋นบุญ ครูบาอาจ๋ารย์บางรูปบางต๋นนี่เนาะ ว่าต๋นบุญ ครูบาอาจ๋ารย์บางรูปบางต๋น ต้านว่าได้สั่งสมต๋นบุญ บุญบารมีมานักมาหลาย บุญบารมีมานักมาหลาย ซึ่งเป๋นต้นแบบของศรัทธาญาติโยม ซึ่งเป๋นต้นแบบของศรัทธาญาติโยม ต้นแบบของศรัทธาญาติโยม ต้านก็ได้เตสน์ได้สอน ต้านก็ได้เตสน์ได้สอนลูกศิษย์ลูกหากับศรัทธาญาติโยม ลูกศิษย์ เนี่ย สิ่งเหล่านี้แหละเป๋นก๋านสั่งสมบารมีหื้อกับต้านแหม ก๋านสั่งสมบารมีหื้อกับต้านแหม ก็เป๋นก๋านชักชวนเชิญชวนหื้อศรัทธาญาติโยม ชักชวนเชิญชวน ได้มาละบาปสร้างบุญ ได้มาละบาปสร้างบุญ เปิ้นว่าหาบบุญนี่กะ ละบาปหาบบุญ หาบบุญนี่กะ ละบาปหาบบุญ บุญนี่แบก มาหาบบุญ แบกบ่นักนะญาติโยม แบกบ่นัก แบกบ่นัก อุ้มก็บ่นัก แบกบ่นัก อุ้มก็บ่นัก เหมือนกับแม่เนี่ย อุ้มต๊องนะ อุ้มบ่นัก กับแม่เนี่ย อุ้ม แล้วก็มันเป๋นอริยทรัพย์ในบุญเนี่ย แล้วก็มันเป๋นอริยทรัพย์ บุญเป๋นอริยทรัพย์ คือทรัพย์อันประเสริฐตี้ คือทรัพย์อันประเสริฐ จะมีคนลักคนขโมยนี่บ่ได้เลย มันต้องลักคนขโมยนี่บ่ได้เลย มันต้อง พุทธเจ้าบอกว่ามันเป๋นปัจจัตตัง ปัจจัตตัง เวทิตัพโพ วิญญูหิ วิญญูชน รู้ได้เฉพาะตน อันวิญญูชน รู้ได้เฉพาะตน คนผู้รู้ตังหลายนี่จะรู้ได้ คนผู้รู้ตังหลายนี่จะรู้ได้ มันเป๋นของเฉพาะ กุศล เหมือนกับเฮากิ๋นข้าวเนี่ย เฮาจะฮู้ว่ารสชาติ เหมือนกับเฮากิ๋นข้าวเนี่ย เปรี้ยวหวานมันเค็ม จะใดนี่ เปรี้ยวหวานมันเค็ม สัมผัสได้ ฮู้ได้ด้วยตั๋วเฮาเอง สัมผัส บุญก็เช่นเดียวกั๋น เฮาต้องลงทุนทำเอง บุญก็เช่นเดียวกั๋น เฮาต้องลงทุนทำเอง ถึงจะได้ ญาติโยม จะฝากคนอื่นไปทำ จะฝากคนอื่นไปทำ มันก็บ่ได้นะ มันก็บ่ได้นะ บ่ได้เหมือนกับเฮาทำ บ่ได้เหมือนกับเฮาทำ ฝากในตี้นี้ได้อยู่ แต่ว่าได้ในตี้เฮาฝาก ได้อยู่ แต่ว่าได้ในตี้เฮาฝาก เช่นเฮา ในส่วนตี้เฮาฝากไปวัดบ่ได้เนี่ย ฝากไปทำกำเนิดเนี่ย แสดงว่าเฮาทำอยู่ตี้บ้านแล้ว ใจ๋เฮาทำตี้บ้าน มันได้ช่วงตี้เฮาทำตี้บ้าน ตี้ตั้งใจ๋ทำตี้บ้าน ตี้ตั้งใจ๋ แต่ไปวัดมันมีปัจจัยตี้จะได้ทำบุญหลายอย่าง ไปวัดมันมีปัจจัยตี้จะได้ทำบุญหลายอย่าง ในส่วนนั้นจะบ่ได้ แต่ว่าจะหื้อเปิ้นหอบ แบกเอาบุญมาหื้อเฮาเนี่ย เฮาแบกเอาบุญมาหื้อเฮาเนี่ย แบบลักษณะนั้นบ่ได้นะ ลักษณะนั้น แบบลักษณะนั้นบ่ได้ แบกบุญมาหื้อเนี่ย นอกจากเสียว่าคนตี้ไปวัดไปทำบุญมาแล้วมาบอก ไปวัดไปทำบุญมาแล้วมาบอก เออ ไปวัดได้ฟังเตสน์ฟังนั้นนี่ แล้วทีนี้เฮายินดี แล้วทีนี้เฮายินดี อ๋อ ยินดีตวยเน่อนะ ได้ ยินดี อ๋อ ยินดีตวยเน่อ เป๋นบุญหูเนาะ ตี้ไปได้ฟังเตสน์ฟังธรรมเรื่องนั้นเรื่องนี้ เฮาได้ยิน คนตี้มาเล่ามาบอกหื้อเฮา คนตี้มาเล่ามาบอกหื้อเฮา เฮาฟังแล้วก็ยินดี เฮาฟัง ความยินดีนี่ก็เป๋นบุญเกิดกับใจ๋เฮา ความยินดีนี่ก็ได้บุญ นี่ลักษณะตี้ ก็ได้บุญมาฝาก ลักษณะนี้ได้อยู่นะญาติโยม เอาบุญมาฝาก ลักษณะนี้ได้อยู่นะญาติ มันอยู่ตี้ตั๋วเฮายังเหมือนเดิมนั่นแหละ มันอยู่ตี้ตั๋วเฮา ถ้าเฮาบ่ยินดีก็บ่เกิด เหมือนเดิมนั่นแหละ ถ้าเฮาบ่ยินดีก็ไปยินร้ายต่างหาก เออ ไปยินร้ายต่างหาก บ่ชอบ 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 บ่ชอบฟังเนี่ย บ่ชอบ บิดหน้าหนี บิดหน้าหนี บ่ชอบฟังเนี่ย บิดหน้าหนี บิดหน้าหนี บอกเล่า เล่าสิ่งตี้ดีๆ ตี้เป๋นบุญเป๋นกุศลหื้อฟังก็บ่ชอบ ดีๆ ตี้เป๋นบุญ ลักษณะนี้ก็ ฟังก็บ่ชอบ จะบ่เป๋นบุญกับคนฟัง เป๋นบุญกับคนฟังก็บ่ได้บุญ คนฟังก็บ่ได้บุญ อันนี้อู้ความหมายของว่าปัจจัตตัง อู้ความหมาย เป๋นของเฉพาะตั๋ว ปัจจัตตัง เนี่ย บุญเป๋นของเฉพาะตั๋ว ใผทำใผได้ เนี่ย บุญเป๋นของเฉพาะตั๋ว ใผทำใผได้ คนนั้นได้ ใผทำใผได้ คนนั้นได้ เพราะว่ามันเป๋นลักษณะเฉพาะตั๋วของใผของมัน ลักษณะเฉพาะตั๋วของใผของมัน เช่นเฮาลำเนี่ย จะบอก เช่นเฮาลำเนี่ย อธิบายว่ามันจะล้ำจะใด เขาก็จึงบ่ฮู้ นอกจากคน ว่ามันจะล้ำจะใด เขาก็จึง คนตี้ บ่ฮู้ นอกจากคน คนนั้นไปสัมผัสไปกิ๋นเองน่ะนะ เจ้น คนนั้นไปสัมผัสไป กิ๋นเอง ลองกิ๋นนี่กำล้อน่ะ เจ้น เปิ้นอธิบายเสี้ยงอย่างละนะ พรรณนาความ อธิบายเสี้ยงอย่างละนะ ความอร่อย ความแซ่บ ความลำของอาหาร ความแซ่บ ถ้าเฮาบ่ ความลำของอาหาร เอาเข้าปากแล้วเฮาจะบ่ฮู้ตันที บุญก็เช่นกั๋น เฮาจะบ่ฮู้ตันที นะ มันเป๋นลักษณะของใผของมัน ลักษณะนั้น มันเป๋น ลักษณะของใผของมัน ลักษณะนั้น เฮาต้องทำเอง เจ้น ฮักษาศีลอย่างนี้ เฮาก็ต้องฮักษาเอง ฮักษาศีล คนอื่นฮักแล้วก็ต้องฮักษาเอง ศีลนั้นจะมาคุ้มครองเฮาก็บ่ได้ ศีลนั้นจะมาคุ้มครองเฮาก็บ่ได้ มันคุ้มครองคนตี้ฮักษาศีล มันคุ้มครองคนตี้ฮักษาศีล มันได้กับคนตี้ทำ มัน เจ้น หื้อตาน ได้กับคนตี้ทำ เจริญภาวนาเนี่ย เป๋นต้นเนาะ ก็ได้สำหรับคนตี้เจริญภาวนา คนตี้บ่เจริญภาวนา คนตี้เจริญภาวนา คนตี้บ่เจริญภาวนา ก็บ่ได้เช่นเดียวกั๋น อันนี้เป๋น ก็บ่ได้เช่นเดียวกั๋น เป๋นของเฉพาะ เฉพาะของใผของมัน เฉพาะของใผของมัน ช่วงเทศกาลเข้าพรรษานี่ญาติโยม ช่วงเทศกาลเข้าพรรษา อนุโมทนากับศรัทธาญาติโยมตั้งใจ๋ อนุโมทนากับศรัทธาญาติโยมตั้งใจ๋ ตี้จะลดจะละ เลิกอบายมุข ตี้จะลดจะละ เลิกอบายมุข เพราะว่าวิถีชาวพุทธของเฮาก็อยู่กับบุญกับกุศลอยู่แล้ว วิถีชาวพุทธของเฮาก็อยู่กับบุญกับกุศลอยู่แล้ว ตึงวันบางคนก็มีอยู่แล้ว แต่บ่ฮู้ตั๋วเก่าว่ามีบุญ เฮาอยู่ได้เพราะบุญเน่อเนี่ยญาติโยม มีบุญน่ะ เฮาอยู่ได้เพราะบุญเน่อเนี่ยญาติโยม เกิดได้เพราะมีบุญ อยู่ได้เพราะมีบุญ เกิดได้เพราะมีบุญ ไปได้ก็เพราะมีบุญ อยู่ได้เพราะมีบุญ เกิดมาเพราะมีบุญ เกิดมา เกิดมาดีเพราะมีบุญ อยู่ดีเพราะมีคุณ ไปดีเพราะมีทุน อยู่ดีเพราะมีคุณ บ่ว่าจะเป๋นบุญ เป๋นคุณ เป๋นทุนอย่าง บ่ว่าจะเป๋น บุญ ก็คือบุญนั่นแหละ เป๋นทุนอย่างนั้น นะ บุญคือคุณงามความดี นะ บุญคือคุณ งามความดี ตี้เฮามาเป๋นมนุษย์เนี่ย ก็เพราะว่ามีความงามความดี ตี้เฮามาเป๋นมนุษย์เนี่ย ก็เพราะว่ามีความงาม ตี้จะเกิดมาเป๋นมนุษย์นะ มาอยู่ในครองร่างของมนุษย์นะ มาอยู่ในครองร่างของคน ครองร่างของมนุษย์ ของร่าง ก็เพราะว่าเฮามีบุญเถิงได้เกิดเป๋นมนุษย์ ถ้าบ่มีบุญก็เป๋นสัตว์เดรัจฉาน เป๋นหยังต่ำๆ กว่ามนุษย์ เป๋นสัตว์เดรัจฉาน เป๋นหยังต่ำๆ กว่ามนุษย์ และอยู่ดีเพราะมีคุณคือบุญ อยู่ดี บุญคือคุณ คุณคือบุญเนี่ยนะ ต้องมีคุณงามความดี สิ่งตี้มีคุณงามความดี สิ่งตี้มีคุณงามความดี จึงจะอยู่ได้นะ เจ้น จึงจะอยู่ได้ เฮาจะอยู่รอดปลอดภัยจากโควิดเนี่ย เฮาต้องมีความดี ปลอดภัยจากโควิดเนี่ย เฮาต้องมี คุณความดีปอ คือ คุณความดี สุขภาพก๋าย สุขภาพใจ๋ สุขภาพ มีของดี ก๋าย สุขภาพ มีสิ่ง ใจ๋ คือมีภูมิคุ้มกั๋นดีปอเนี่ย มีสิ่ง จึงจะอยู่ได้ คือมีภูมิคุ้มกั๋นดีปอเนี่ย คนไหนบ่มีภูมิคุ้มกั๋น รอด คนไหน บ่มี ก็อยู่ยาก อยู่ยาก ติดง่าย ก็อยู่ยาก แล้วก็ต๋ายง่ายตวย ติดง่าย ถ้าบ่มี แล้วก็ต๋ายง่าย คุณความดี ถ้าบ่มี อยู่ดีต้องความดี คุณ ไปดีก็ต้องมีทุน มีคุณ เฮาสร้างบุญไว้นี้ก็เป๋นบุญ เป๋นทุน เฮาสร้างบุญไว้นี้ สร้างบุญ เป๋นทุน วันนี้ก็จะเป๋นทุนไว้ วันนี้ก็จะเป๋นทุนไว้ ทำบุญพรุ่งนี้ วันนี้ ทำบุญ ก็จะเป๋นทุนไว้พรุ่งนี้ ทำบุญเดือนนี้ก็จะเป๋นทุนไว้เดือนนี้ เดือนหน้า ทำบุญไว้นี้ก็จะเป๋นทุนปี๋หน้า ปี๋นี้ ทำบุญจาตินี้ก็เป๋นทุนชาติหน้า เป๋นทุน ทุนชาติหน้า ทุนชาติหน้า นั้นเป๋นทุน เป๋นภูมิคุ้มกั๋น นั้นเป๋น ชีวิตของเฮาอย่างดี ภูมิคุ้มกั๋น ญาติโยมต้องสร้างภูมิคุ้มกั๋น อย่างดี ภูมิคุ้มกั๋น สร้างภูมิคุ้มกั๋น เดี๋ยวนี้เปิ้นก่ำลังสร้างฉีดวัคซีน ก่ำลังสร้าง ฉีด ทั่วโลกสร้างวัคซีนมาฉีดเป๋นภูมิคุ้มกั๋น สร้างวัคซีน เพื่อบ่หื้อติด เป๋นภูมิคุ้มกั๋น เพื่อบ่หื้อติดโรคโควิด บ่หื้อติดโรค เพื่อหื้อปลอดจากโรคโควิด เพื่อหื้อปลอด จากเชื้อไวรัส โควิด จากเชื้อไวรัส แต่สิ่งตี้สำคัญเนี่ย ชาวพุทธก็ควรตี้ แต่สิ่งตี้สำคัญเนี่ย จะ ชาวพุทธก็ควร เพิ่มวัคซีน จะวัคซีนตางใจ๋ เพิ่มวัคซีน วัคซีนตางใจ๋ เอาไปฉีดวัคซีน วัคซีนตางใจ๋ เอาไปฉีดวัคซีน วัคซีนป้องกั๋นตางก๋ายแล้วเนาะ แต่เอามาฉีดวัคซีน คุณงามความดีคือบุญเนี่ย บุญเป๋นวัคซีนตี้ดีญาติโยม ความดีคือบุญเนี่ย บุญเป๋นวัคซีนตี้ดีมากๆ นะ ชีวิตของเฮาจะรอดปลอดภัยนี่บุญตังนั้นแหละ ชีวิตของเฮาจะรอด เป๋นวัคซีนตี้ดี บุญตังนั้นแหละ นะ วัคซีนหื้อกับชีวิตของเฮานะ คนเฮา วัคซีนหื้อกับชีวิต อยู่ได้ด้วยบุญ คนเฮานะ ถ้าบ่มีบุญก็ อยู่ได้ด้วยบุญ ไปบ่รอด ถ้าบ่มีบุญก็ ไปบ่รอด ญาติโยม และจื้อบุญนี่จะบอกว่าเป๋นจื้อแห่งความสุข จื้อบุญนี่จะบอกว่า ทุกคนทำอะหยังก็ต๋าม ทุกคน ย่อมไป ทำอะหยังก็ต๋าม ย่อมปรารถนาซึ่งความสุขอยู่แล้ว ย่อมปรารถนาซึ่งความสุข ย่อมปรารถนาซึ่งความสุข ใผทำบุญคนนั้นก็จะทำหื้อมีความสุข ใผทำบุญคนนั้นก็จะทำ เอาลองสังเกตดูญาติโยม คนตี้ทำบาป แล้วก็คนตี้ทำบุญ ญาติโยม คนตี้ทำบาป จะอู้อธิบายพร้อมๆ กั๋น ครอบครัวไหน อธิบายพร้อมๆ กั๋น ถ้ามีบุญน่ะ ครอบครัวไหน เช่นบ้านนั้น ถ้ามีบุญน่ะ เช่นบ้าน บ้านครอบครัวนั้นมีก๋าน บ้าน สร้างบุญ นั้น ตั้งแต่ตาน้ำไม้แล้ว เอา นะ ตั้งแต่ ตาน้ำไม้ คือสามีภรรยาต้องฮู้จักก๋านหื้อ สามีภรรยา ต้องมีก๋านหื้อกั๋น ต้องฮู้จักก๋านหื้อ ก๋านแบ่งปันความสุขกั๋น หื้อกั๋น ถ้าหันแก่ตั๋วเนี่ย บ้านนั้นอยู่ลำบาก ถ้าหันแก่ตั๋วเนี่ย บ้านนั้น บ้านแตกแน่นอน บ้านแตก บ้านแตกแน่นอน ถ้าบ้านไหน บ้านแตก สามีภรรยาผัวเมียเนี่ยนะ สามีภรรยาผัวเมียเนี่ยนะ แชร์ความสุขกั๋น แชร์ความตุ๊กข์กั๋นนี่นะ แชร์ความสุข มันจะอยู่ยาว ญาติโยมมีความสุขอบอุ่น มันจะอยู่ยาว มีแต่ มีความสุขอบอุ่น บรรยากาศอบอวลไปด้วยความฮัก บรรยากาศ ความปรารถนาดีต่อกั๋น ฮัก ฮู้จักหื้อกั๋น ดีต่อกั๋น เป๋นเรื่องตาน้ำไม้นั่นน่ะ ญาติโยม เป๋นเรื่อง ภรรยาหื้อสามี สามีหื้อภรรยา หื้อความสุข แบ่งปันตั้งแต่สิ่งของ จ๋นเถิงสิ่งตี้เป๋นนามธรรม จ๋นเถิง แม้แต่หื้อรอยยิ้ม หื้อกำอู้ม่วนๆ เป๋นเรื่องก๋านหื้อตังนั้นเลย ตาน้ำไม้ตังนั้นเลย สังคมไหนครอบครัวไหน เนี่ย สร้างบุญเนี่ยญาติโยม เนี่ย สร้างบุญหื้อเกิดขึ้นในครอบครัว นี่ ด้วยตาน้ำไม้นี่แหละ เนี่ย เริ่มต้นตี้ตาน้ำไม้เนี่ย เริ่มต้นตี้ก๋านหื้อกั๋น เรียนเรื่องก๋านหื้อนักๆ เนี่ย ครอบครัวนั้นก็จะมีความสุข เนี่ย ก๋านหื้อนี่บ่ต้องจ๋ำเป๋นต้องหื้อเสี้ยงเป๋นเงินเป๋นทองก็ได้ หื้อใบหน้า ยิ้มแย้มแจ่มใส อู้กำอู้จ๋าม่วนๆ เนี่ยก็เป๋นก๋านหื้อกั๋นลอ หื้อความสุขกั๋น นะ คนอู้ม่วนจ๋าหวานนี่นะ แม่นก่อญาติโยม นะ อู้กั๋นแล้วหันหน้ากั๋นแล้วทักทายกั๋นดีๆ เนี่ย มันก็เป๋นก๋านหื้อกั๋นโดยตี้ฟังแล้วก็มีความสุขนะ ได้ยินแล้วก็มีความสุขกั๋นนะ คนเฮาบ่อย่างนักญาติโยมนะ ก็ต้องก๋านความสุขนั่นแหละนะ ใผจะชอบกำอู้กำจ๋าตี้บ่ดี นะ แม่นก่อ กำอู้กำจ๋าตี้เป๋นวจีทุจริต คนส่วนตังหมดนั่นแหละ ชอบวจีสุจริตนะ กำอู้ตี้บ่จุกั๋น บ่หลอกลวงกั๋น บ่ส่อเสียดกั๋นหื้อเจ็บช้ำน้ำใจ๋นะ บ่ด่ากั๋น พูดอู้จ๋ากำหยาบคายเหล่าเนี้ยนะ เว้นสิ่งเหล่าเนี้ย มันก็จะสร้างสรรค์หื้อครอบครัวนะ หื้อครอบครัวนั้นมีความสุขนะ มีความสุขนะ ครอบครัว ในอู้เลยไปเถิงศีลละไมแล้วนะ กำอู้กำจ๋านี่เป๋นเรื่องของศีล ศีลละไม ครอบครัวไหนสามีภรรยาเนี่ยนะ บ่จุบ่หลอกลวงกั๋นนะ อู้ซื่อสัตย์ต่อกั๋น ซื่อตรงต่อกั๋นนี่นะ ญาติโยม ครอบครัวนั้นถือไม้เท้ายอดทองกระบองยอดเพชรแน่นอน ลูกก็จะอบอุ่นนะ บ่กั๋ว บ่หวาดระแวงว่าป้อแม่จะทะเลาะกั๋นเมื่อใด ได้ยินกับกำตี้ผรุสวาทนะ ด่ากั๋นคิงฮาบ่าไฮนะ บอกไอ้หยังก็ต๋าม นี่ กำอู้มันฟังแล้วมันบ่เป๋นมงคลหูนะ ทำหื้อมันเป๋นตกทอดมรดกสิ่งตี้บ่ดีหื้อเกิดกับลูกตวยนะ มันเป๋นผลส่งต่อลูกตวย ลูกได้ยินสิ่งตี้บ่ดีเนี่ย มันก็เฮียนแบบป้อ เฮียนแบบแม่นะญาติโยมนะ ถ้าเอาเปลี่ยนมาจากเป๋นกำอู้ตี้เป๋นทุจริตมาเป๋นสุจริตนะ วจีสุจริตนะ เป๋นสุภาษิตาจายาวาจาเนี่ยก็เป๋นมงคลอย่างนึ่งลอนะญาติโยม อู้จ๋าเป๋นมงคลชีวิต มันก็เป๋นก๋านฮักษาศีลนะ แล้วบ่ต้องเสียตังค์เนี่ย มีความสุขเนี่ย คนอู้กั๋นม่วนๆ เนี่ยมีความสุขแม่นก่อญาติโยมนะ แล้วก็ครอบครัวไหนมีก๋านเข้าอกเข้าใจ๋กั๋นนะ ปรับความเข้าใจ๋กั๋น บางครั้งอาจจะเข้าใจ๋กั๋นผิดเนี่ย ในส่วนนี้ความเข้าใจ๋นี่คือก๋านดำเนินต๋ามมรรคมีองค์แปด ฮ้องว่าสัมมาทิฏฐินะญาติโยมนะ ส่วนนักชาวพุทธเฮานั้นจะมีความเข้าใจ๋ผิดกั๋นนะ เป๋นมิจฉาทิฏฐิ ต่างคนต่างมองกั๋นในแง่ผิดนะ จับผิดกั๋นนะ หวาดระแวงกั๋น บ่ไว้วางใจ๋กั๋น อย่างต่างๆ นานาเนี่ยนะ ทำหื้อชีวิตมัน บ่มีความสุขในครอบครัว มีแต่หวาดระแวงวิตกกังวลนะ เอาไปเอามาก็เกิดปัญหาครอบครัวนะ เกิดปัญหาครอบครัวต่างๆ เพราะว่าเฮาบ่หันความสำคัญเรื่องบุญนี่ ก๋านสร้างความเข้าใจ๋ตี้ดีงามตี้ถูกต้องต๋ามหลักคำสอนของพุทธศาสนา พุทธเจ้าเปิ้นสอนว่าภาวนานะ ก๋านพัฒนาทำความเห็นให้ถูกต้องนะ ทิฏฐุชุกัมเนี่ย ทำความเห็นของเขา ก็คือสร้างความเข้าใจ๋ให้ถูกต้องนั่นเองนะ สร้างความเข้าใจ๋ ถ้าคนเฮาเข้าใจ๋กั๋นแล้วเนี่ย มันจะบ่มีปัญหานะ เริ่มต้นตี้สถาบันครอบครัวนะ เพราะว่าเป๋นสถาบันเริ่มแรกเลยเนาะ ถ้าครอบครัวมันดีแล้ว สังคม หมู่บ้าน ประเทศชาติก็จะดีไปตวยนะ ถ้าครอบครัวบ่ดีมันก็เริ่มแตกกระจาย กระจายผลไปเรื่อยๆ นะ กระจายผลนะ ในสิ่งตี้บ่ดีเกิดขึ้น ฉะนั้น จี้หื้อหันว่าเฮาอยู่ได้ด้วยบุญนะญาติโยม ตึงวันเนี่ยนะ แต่เฮาบางคนก็ฮู้อยู่ว่าก๋านกระทำนั้นดี แต่ว่าบ่ฮู้จื้อมันนะ ทำตึงวันแหละนะ ปฏิบัติตึงวัน ในส่วนนี้ก็อนุโมทนาศรัทธาญาติโยมเนี่ยนะ ใผมีสามีภรรยาปฏิบัติกั๋นดีเนี่ย อู้จ๋ากั๋นม่วนนะ แบ่งปั๋นความสุขหื้อกั๋นเนี่ย เป๋นเรื่องของตานามัย ศีลนามัยตังนั้นญาติโยมนะ บ่ประพฤตินอกใจ๋เนี่ยก็เป๋นเรื่องศีลนามัยนะ บ่มีกิ๊กมีกั๊กแล้วเนี่ยนะ แต่สังคมเดี๋ยวนี้เริ่มนะ ตั้งแต่มีมือถือ มีสื่อออนไลน์ต่างๆ เนี่ย โอ้ เริ่มมีใจ๋ ป้อบ้านเริ่มปั๋นใจ๋หื้อคนอื่นละเนี่ย แม่บ้านก็มีนอกใจ๋ป้อบ้านก็มีเนี่ย นะ ไปมีกิ๊กมีกั๊กก็เป๋นข่าวเป๋นคราวกั๋นนะ มีก๋านคดีฆาตกรรมฆ่ากั๋นนะ โอ้ สะปะอย่างญาติโยมนะ เริ่มละ มันเหินห่าง บ่สนใจ๋เรื่องบุญนะ เรื่องสิ่งตี้จะอยู่ได้ด้วยบุญนะ ต่างคนต่างปฏิบัติกั๋น นำเรื่องบุญมาเป๋นสิ่งตี้จะทำหื้อครอบครัวนั้นมีความสุขนะ ครอบครัวใดเมินเฉยเรื่องบุญเนี่ย ครอบครัวนั้นจะมีแต่บาปเข้ามาแตน ญาติโยม มีแต่บาป ถ้าบาปเข้าบ้านไหนนะ บาปเข้าบ้านไหน มันก็มีแต่ความเดือดร้อน มีแต่ปัญหา มีแต่เรื่องตุ๊กข์ตังนั้นน่ะนะ ซึ่งตรงกันข้ามกับอธิบายตะกี้เนี่ย เรื่องนะ ครอบครัวตี้จะอยู่ด้วยกั๋นด้วยบุญ อยู่ด้วยบุญ บ่ว่าจะเป๋นตานามัย ศีลามัย ภาวนามัยก็ต๋ามนะ สิ่งเหล่าเนี้ยเป๋นเหตุ เป๋นก๋านสร้างเหตุแห่งความสุขตังนั้น ญาติโยมนะ ครอบครัวใดนำไปประพฤติปฏิบัติแล้ว ครอบครัวนั้นก็จะมีความสุขนะ จะบ่มีปัญหานะ จะบ่มีปัญหา ฉะนั้นศรัทธาญาติโยมลองพินิจพิจารณานะ ว่าเฮานั้นดำเนินชีวิตแบบเอาบุญนะ แบบเอาบุญนำหน้า หรือเอาบาปนำหน้านะ ถ้าเอาบาปนำหน้าเนี่ย มันจะมีปัญหาในก๋านดำเนินชีวิตของเฮานะ เริ่มต้นตั้งแต่วันนี้เลย ถ้าเฮาคิดผิดหยังผิดนะ เริ่มต้นเพราะว่ามันยังบ่ขวายนะ ยังบ่ขวายไปนะ ยังบ่ขวาย ตราบใดตี้เฮาคิดได้นะ เกิดสัมมาทิฏฐิ เกิดความเห็นตี้ถูกต้องแล้ว โอ้ กำสอนของพุทธเจ้านี่เป๋นเหตุเป๋นผลได้ลอนะ พิสูจน์ได้ว่าบุญเนี่ยทำหื้อเกิดความสุขนะ สุโข ปุญญัสสะ อุจจโย ได้ลอนะ ทุกโข ปาปัสสะ อุจจโย เนี่ยนะ ถ้าตรงกันข้ามนะ ถ้าไปสั่งสม ถ้าไปทำบาปเนี่ยนะ ทำบาปก็เป๋นเหตุนำมาซึ่งความตุ๊กข์นะ ถ้าทำบุญก็เป๋นเหตุนำมาซึ่งความสุข นี่ มันพิสูจน์ได้นะ กำสอนพุทธเจ้าเปิ้นก็บ่ได้บังคับนะ คุณบ่เจื้อก็บ่ทำก็บ่เป๋นหยังนี่นะ มันก็เป๋นผล แต่คุณอย่ามาโอดครวญ อย่ามาร้องไห้เมื่อลุนกั๋นแล้วกั๋นนะ ถ้าคุณเจื้อ คุณจะได้รับผล สิ่งตี้ดีงามเกิดขึ้นกับชีวิตของคุณ ชีวิตของคุณนะ ส่วนนัก คนเฮาเนี่ย บางคนจะมองข้ามนะ มองข้ามความสำคัญ ความดีงามของบุญนะ บุญมันเป๋นตั๋วจาใดวะ บาปเป๋นตั๋วจาใดวะ บ่กั๋ว บ่ชอบบุญ เกลียดบุญ แล้วก็ นะ บางครั้งไปนิยมบาปตวยต่างหากนะ เพราะว่าบ่กั๋วบาปอี้เนาะ บาปมันจะตั๋วมากใดวะ นะ นี่ บุญบ่มีวะ บาปบ่มี นี่ซ้ำฮ้ายนะ เป๋นมิจฉาทิฏฐิไปเลย ก็เลยได้ฮับผล พุทธเจ้าบ่ได้บังคับข่มขู่หรือว่าอู้ล่อหื้อชอบบุญ แล้วก็หื้อจังบาปนะ แต่พระองค์สอนหื้อหันความจริงว่ามันมีผลจริงๆ มันมีจริง บาปบุญมี บาปมีบุญมี จาตินี้มี จาติหน้ามี นี่ อันนี้เป๋นกำสอนตางพุทธศาสนานะ แต่ไอ้จาติหน้า จาติหยังต่างๆ นะ จาติอดีตจาติต่างๆ เนี่ย ถ้าอู้แล้วมันเป๋นเรื่องตี้ต้องพิสูจน์ยากลำบากนะ แต่ว่าตะวานี้มี วันนี้มี วันพูกก็ต้องมีนะ อันนี้มันชัดเจนดี ถ้าจะอู้เรื่องจาติหน้าจาติหลัง เฮาบ่มีความรู้ความสามารถตี้จะไปพิสูจน์นะ พิสูจน์ แม้แต่กึ๊ด แต่ความจ๋ำเฮาก็ยังจ๋ำบ่ได้ว่าตะวานี้เฮาทำหยังพ่องเนี่ย จะป่วยกล่าวปริยายเถิงอดีตชาติ อดีตชาตินะ ยิ่งหลายๆ ชาติ เป๋น 500 เป๋น 1,000 ชาติ เป๋นหลายๆ ชาติอะไรต่างๆ เนี่ย บ่ต้องอู้กั๋นละ มันลืมมาหมดแล้ว ด้วยสัญญาเป๋นอนิจจาเนี่ยนะ นอกจากผู้ตี้มีสติสมบูรณ์ตี้จะบ่ลืมอดีต ความหลัง อดีตภายหลังมานะ อดีตชาติเนี่ยนะ อันนั้นยกเว้น โดยเฉพาะพระอรหันต์เนี่ยจะจ๋ำนั้นได้ จะบ่ปฏิเสธ จะฮู้ซึ้ง จะฮู้ดีเรื่องบาปบุญคุณโทษต่างๆ เนี่ย เพราะว่าท่านเหล่านั้นได้ศึกษาดีแล้วนะ ได้เข้าใจ๋ดีแล้วนะ ในกำสอนของพระสัมมาสัมพุทธเจ้านะ ว่ามันเป๋นจริงต๋ามกำสอนนั้นนะ แต่ก่อนหน้านี้ก็คงจะปฏิเสธเหมือนคนตังหลายแล้วนะ ปฏิเสธหรือว่าบ่แน่ใจ๋อย่างประมาณนั้น วิจิกิจฉาลังเลอย่างประมาณนั้นนะ ลังเล บ่แน่ใจ๋เนี่ย บ่แน่ใจ๋ ฉะนั้นนะ กำสอนตางพุทธศาสนาเนี่ย เป๋นกำสอนตี้มีเหตุมีผลนะ ศรัทธาญาติโยมนะ แล้วมันได้ผลจริง ได้ผลจริง นำไปใช้ชีวิตจริง ยิ่งชีวิตมีปัญหา ยิ่งช่วงปัจจุบันเนี่ยเนาะ ปัญหาเรื่องเศรษฐกิจ ปัญหาต่างๆ เนี่ย ยิ่งต้องใจ๊ธรรมะสูงนะ ยิ่งต้องมีใจ๊ธรรมะสูงนะ ธรรมะข้อนึ่งก็คือความอดทน ความขยันหมู่เนี่ยนะ ต้องใจ๊เพิ่มแหมนะ อดทนกับขยันนี่ก็เป๋นธรรมะตี้พระพุทธเจ้าได้สอนนะ ได้สอนหื้อชาวพุทธตังหลาย พุทธบริษัทตังหลาย ได้นำไปประพฤติปฏิบัตินะ ใผบ่มีความอดทน ใผบ่มีความขยัน คนนั้นก็จะก๊าน พ่ายแพ้ไป อันเนี้ยมันเป๋นเรื่องของธรรมะทั้งนั้นเลยนะ ธรรมะ ธรรมชาติ ธรรมชาติฝ่ายดีนะ ธรรมชาติฝ่ายดีเปิ้นฮ้องกุศลธรรม ธรรมชาติฝ่ายบ่ดี ฝ่ายชั่วเนี่ย เปิ้นฮ้องอกุศล อกุศลธรรม ถ้าว่าธรรมบ่ได้นี่ มันหมายถึงธรรมะและอธรรมนั่นเองนะ แต่ถ้าอู้เรื่องธรรมะตี้เฮาเป๋น หมายถึงคุณธรรมนะ ธรรมตี้มีคุณนะ ทำแล้วมีคุณประโยชน์นะ มีอุปการะคุณต่อคนตี้ทำนะ คุณงามความดีตี้ครูบาอาจ๋ารย์ตังหลาย เตสน์ตังหลายเนี่ย ก็หื้อเป๋นเรื่องของจริยธรรม คุณธรรมนั่นเองนะ ธรรมตี้นำไปประพฤติปฏิบัตินะ ก๋านนำคุณธรรม จริยธรรมตี้เป๋นกำสอนตี้พระเจ้าได้สอนไว้เนี่ย มันก็เป๋นคุณประโยชน์กับผู้นำไปประพฤติปฏิบัติทุกคน ใผนำไปใจ๊คนนั้นก็ได้นะ ใผบ่นำไปใจ๊คนนั้นก็บ่ได้ประโยชน์ เนี่ย มันเป๋นสิ่งตี้สามารถพิสูจน์ได้นะ สามารถพิสูจน์ได้ ฉะนั้นศรัทธาญาติโยม เฮาเกิดมาในพุทธศาสนานี่ก็ควรภาคภูมิใจ๋ว่าพุทธเจ้าได้สอนสิ่งตี้ถูกต้อง และนำไปใจ๊ประโยชน์ได้จริงๆ นะ บ่ใจ้ว่าเป๋นเรื่องเพ้อฝัน เป๋นเรื่องไร้เหตุไร้ผลต่างๆ นะ แต่ส่วนนักคนจะ นะ คนส่วนนึ่งนะ จะอู้เรื่องธรรมะธรรมโมแล้วมันบ่ตันจิตตันใจ๋ ใค่ได้โวยๆ อย่างประมาณนั้นนะ นะ ใค่ได้โวยๆ อยากจะหันผลโวยๆ เจ้น นะ เหมือนกับเปิ้นซื้อหวย ซื้อลอตเตอรี่ อย่างจะซื้อวันเนี้ย มันออกวันเนี้ย ประมาณนั้นนะ นะ ผลบุญผลกรรมต่างๆ เนี่ย มันก็หื้อต๋ามวาระ ต๋ามเหตุต๋ามปัจจัยของมันเจ้นเดียวกั๋น บางอย่างมันก็หื้อ ณ ปัจจุบัน นะ บ่ว่าจะเป๋นบุญเป๋นบาปก็ต๋าม นะ บางอย่างมันก็หื้อผลในวันข้างหน้า บางอย่างมันก็หื้อผลในเดือนหน้า บางอย่างมันก็หื้อผลในปี๋หน้า เนี่ย ไปเรื่อยๆ นะ ไปเรื่อยๆ บางอย่างมัน เนี่ย วันนี้มันก็หื้อลัด นะ มันตัดบทลัดตอนก่อน นะ แตนตี้จะ อันธรรมตะวาเนี่ย มันแตนตี้จะหื้อก่อน กับวันนี้หื้อก่อนเลยนะ เพราะว่าอันนี้มันเป๋นเรื่องกรรมหนัก นี่ นะ เป๋นเรื่องกรรม กรรมตี้หนักๆ ใหญ่ๆ นะ อันนี้หื้อผลเร็วทันใจ๋ หื้อผลเร็วทันใจ๋ นะ อย่างตี้มันหนักๆ ใหญ่ๆ นะ บ่ว่าจะเป๋นกรรมดี กรรมบ่ดีก็แล้ว ก็ต๋าม บ่ว่าจะเป๋นบุญหรือเป๋นบาปก็ต๋ามเนี่ย ถ้ามันทำใหญ่ๆ เนี่ย นะ ทำหนักๆ ใหญ่ๆ เลย มันจะหื้อผล นะ ผลเร็ว นะ แต่บางอย่างมันบ่หนักบ่ใหญ่เนี่ย มันต้องอาศัยก๋าลเวลา แต่คนส่วนนึ่งมันใจ๋ร้อน นะ ใจ๋ฮ้อนอยากจะได้โวยๆ นะ คนส่วนนึ่งก็เลยไปอ้อน ไปอ้อนขอ นะ ไปอ้อนขอ นะ ภาวนาขอ อย่างประมาณนั้นนะ ขอหื้อมาจ้วยดลบันดาลประทานพร อย่างประมาณนั้นนะ อยากจะหื้อสิ่งตี้เฮาเคารพนับถือเนี่ย มาจ้วยหื้อดลบันดาลหื้อเฮาได้ฮับผลตี้เฮาขอเนี่ย นะ ตี้เฮาขอ นะ คนส่วนนึ่งเป๋นลักษณะนั้น นะ บ่อยากจะทำเอง นะ บ่อยากจะทำเอง เลยไปขอ นะ เจ้น ขอหื้อถูกหวยเต๊อะ นะ สุมาอภัย ขอหื้อเป๋นจาอั้น ขอหื้อได้อันนี้ ขอหื้อได้อันนั้นเนี่ย ส่วนนักจะใจ๋ฮ้อนแบบนั้นนะ แล้วก๋านลักษณะตี้ขอเนี่ย ถามว่ามันเป๋นไปได้ก่อ ถามว่าเป๋นได้ก่อ ก็เป๋นไปได้ส่วนนึ่ง และส่วนนักจะเป๋นไปบ่ได้นะ โดยเฉพาะเรื่องตี้มันบ่สมเหตุสมผลนะ กรณีตี้ขอแล้วได้เนี่ย มันต้องเป๋นผลมาจากสิ่งตี้เขาทำในอดีตแล้วนะ สิ่งตี้เขาทำมาในอดีตถึงจะได้ ญาติโยม เจ้นคนได้ทำสั่งสมมา คุณงามความดีมานักมาหลายแล้วเนี่ย มันได้ เจ้นเขาซื้อหวยใบเดียวเนี่ยถูกลอตเตอรี่เลยเนี่ย ลอตเตอรี่รางวัลที่ 1 เป๋นต้น นะ ถามว่าคนอื่นยังบ่ถูก มีเป๋นล้านๆ คน แต่ว่ามาถูกคนเนี้ย นะ ก็ตอบว่าคนเนี้ยเขาได้สั่งสมบุญบารมีต่างๆ ตั้งแต่ในอดีต เขาขอก็เลยได้ ก็เป๋นตี้มาของหลวงพ่อนั้นหลวงพ่อนี้เนี่ย พระเจ้าตันใจ๋ อะหยังต่างๆ ตี้เขาไปขอ แล้วมันได้ช่วงจังหวะตี้เขาไปขอพอดี แล้วก็ได้ เขาก็เลยไปแก้บนแก้หยัง ก็มีทุกตี้อะ เกือบทุกตี้ ญาติโยมเนี่ย ตี้มีพระศักดิ์สิทธิ์หยังต่างๆ ครูบาต่างๆ นี่ตี้เฮาไปขอได้ นี่ ก็ยกเว้นขอแล้วได้ อันนี้ยกกรณีตี้ว่าต้องมีเงื่อนไขว่าต้องได้ทำบุญมาก่อนนะ ถ้าบ่ได้ทำบุญมาก่อน ขอเสี้ยงอย่างนึ่งบ่ได้ ญาติโยมนะ นะ เพราะว่าบุญบ่ได้ มันบ่ได้ส่งผลมาหรอกนะ บ่มีต้นทุนเก่าอันเดิมมา มันก็เลยบ่ได้นะ ต้องสั่งสม วันนี้อยากจะได้ ก็ต้องสั่งสมตั้งแต่วันเนี้ยก่อนนะ ถึงจะไปได้ในวันพูก ในวันหน้า ในเดือนหน้า ในปี๋หน้า ในต่อๆ ไป มันก็ตึงมีตึงวันเฮาได้สั่งสมแล้วหรอนะ มันก็ตึงเกิดนะ ผลบุญผลกุศลนะ แต่ต้อง โดยเฉพาะต้องปรารถนาในสิ่งที่เป็นคุณงามความดีเนี่ย มันหื้อผลนะ โดยถูกต้อง ถูกกฎหมาย ถูกหยังต่างๆ แต่เฮาไปขออ้อนวอนในทางที่ผิดกฎหมาย ผิดหยังศีลธรรมเนี่ย มันตึง ยากละนะ แต่ก็มีอยู่ตี้คนตี้จะได้ เจ้นบางคนแต่ก่อนนี้ใค่ได้ลูกเนาะ ไปอ้อนวอนกับ ไปขอกับเตวดาประจ๋ำต้นไม้ก้าหยังก้าน่ะ นะ บังเอิญมันได้พอดี เอิญได้พอดี ก็เลยกึ๊ดว่าต้นไม้นั้นศักดิ์สิทธิ์นะ หลวงพ่อนั้นศักดิ์สิทธิ์ อะหยังต่างๆ นะ ถามว่าเปิ้นจ้วยก่อ นะ ก็มีเหตุปัจจัยตี้เฮาได้มีความเจื้อนั้นนะ นะ ตี้โยงไปเถิงความเจื้อของเฮาว่าต้านนั้นจะจ้วยเฮาได้ อันจริงก็มีส่วนนึ่งนะ ส่วนน้อยๆ นะ ตี้สำคัญ ส่วนตี้สำคัญก็คือส่วนบุญตี้เฮาได้สั่งสมมาไง ตี้เฮาได้ส่วนนั้นนะ นะ สั่งสมบุญเนี่ย พุทธเจ้าว่า ปุพเพกตปุญญตาเนี่ยนะ ก๋านสั่งสมบุญในอดีตเนี่ยนะ มันสำคัญนะ สำคัญตี้จะทำหื้อจีวิตของเฮาในวันตังหน้าเนี่ยจะดีขึ้น จะประสบผลสำเร็จ จะประสบสิ่งตี้ดีงามต่างๆ เป๋นมงคลจีวิตเนี่ย ญาติโยมเนี่ย โดยเฉพาะเรื่อง วันนี้ในอู้เรื่องเทศกาลเข้าพรรษา เป๋นเทศกาลตี้ละบาปหาบบุญนะ ละบาปหาบบุญนะ เป๋นเทศกาลตี้มีความสุขของจาวพุทธนะ จาวพุทธได้ไปฟังเตสน์ฟังธรรม ไปทำบุญสุนทานนะ สั่งสมบารมีนะ ในช่วงเทศกาลวันศีลวันพระนะ 14 ค่ำ 15 ค่ำ 8 ค่ำก็ต๋ามนะ ญาติโยมนะ ก็ได้ไปวัดนะ ไปฟังเตสน์ฟังธรรมจากครูบาอาจ๋ารย์พระสงฆ์องค์เณรนะ ในช่วงเนี้ยเป๋นช่วงตี้มีความสุขของจาวพุทธนะ ญาติโยมไปกั๋นนักกั๋นหลายบางตี้บางแห่ง หรือบางตี้บ่นักบ่หลายก็นะ ครูบาอาจ๋ารย์บางรูปก็ยังมั่นคงยืนหยัดอยู่นะ ขอหื้อมีศรัทธาฟังเต๊อะ อาตมาก็จะเตสน์หื้อได้ มีคนเดียวก็จะเตสน์ฟังอยู่แล้วละ หื้อฟังได้อยู่แล้วนะ เพราะว่าเอาพระพุทธเจ้าเป๋นต้นแบบเนาะ พุทธเจ้าก็บ่ได้นับจ๋ำนวนคนนะ เปิ้นจะไปเตสน์นี่ มีคนเดียวก็เตสน์ได้ อย่างศรัทธาญาติโยมฟังเตสน์เนี่ย อาตมาบ่ฮู้ว่ามีกี่คนละนะ ขอหื้อฟังสักคนก็ถือว่าคุ้มละนะ ก็ยังเป๋นมีกู้อยู่ แต่กึ๊ดว่านักกว่านั้น เป๋นสิบๆ เป๋นร้อยๆ ปู้นน่ะเนาะ โดยเฉพาะคนศรัทธาบ้านสันอุ้มก็คงจะฟังกั๋นหลาย อย่างน้อยก็เป๋น 10 เป๋น 20 ละนะ เนี่ย ฟังแล้วก็กิ้งก้างมาหื้อตังสถานีร่วมสนทนาธรรมกั๋นก็ได้เนาะ ศรัทธาญาติโยมต้านผู้ฟังตังหลายนะ ว่าวันนี้นำธรรมะมงคล จื้อว่ามงคลในมงคล 38 ประก๋าน เกี่ยวกับเรื่องบุญเนี่ย บุญนี่อู้ได้เมินญาติโยม อู้เป๋นพรรษาก็ได้นะ เพราะว่าในพระไตรปิฎกต่างๆ เนี่ย ก็เกี่ยวกับเรื่องนี้แหละนะ นะ เรื่องบุญก็เป๋นเรื่องกุศลกิจเนาะ นะ ก็อยู่ในกำว่ากุศลจิตก็อยู่ในอภิธรรมนี่นะ กุศลจิต อกุศลจิตหมู่เนี่ยนะ นะ ก็อยู่ในพระไตรปิฎกนั่นนะ ก็คืออกุศลก็คือบาปนะ กุศลก็คือบุญนะ สิ่งตี้เฮาจะประพฤติปฏิบัติกั๋นนะ ดำเนินชีวิตวิถีชีวิตของจาวพุทธเนี่ย เนี่ยก็เป๋นเรื่องของธรรมะตี้เฮาจะต้องทำความเข้าใจ๋นะ เมื่อเข้าใจ๋แล้วก็จะได้ปฏิบัติถูกนะ ปฏิบัติถูก เจ้นว่าบางคนต้องก๋านความสุขเนี่ย ญาติโยมเนาะ บ่ต้องไปซื้อเลย บ่ต้องเสี้ยงสตางค์เนี่ย ดำเนินชีวิตไป แต่จะเสี้ยงสตางค์กับในส่วนของทานามัยเนี่ย เจ้นบางผู้บางต้านญาติโยมเนาะ มีกุศลเจตนาศรัทธา หันกุฏิหันวิหารมันเก่านะ หันเสนาสนะ ถาวรวัตถุในภายในวัดนั้นๆ นะ มันเสื่อมโทรมต๋ามกาลสมัยต๋ามสภาพของมันนะ ก็จะสละทรัพย์ในส่วนนั้นมาแป๋งมาสร้างนะ โดยเฉพาะเรื่องกุฏิ หื้อพระเณรอยู่นะ พระเณรก็จะลำบากในช่วงเข้าพรรษา ฝนก็จะฮั่วนะ เนี่ยก็ได้เปลี่ยนหลังคา ได้ซ่อมแซมบูรณะต่างๆ นี่ก็จ๋ำเป๋น ญาติโยมก็ได้สละทรัพย์ในส่วนนึ่งนะ บางครั้งก็สละนักนะ คนตี้มีปัจจัยนักนะ อย่างตางวัดอาตมาภาพเนี่ย ก็ได้แป๋งบูรณะกุฏิเนี่ย ญาติโยมก็ได้บำเพ็ญตานะปารมีในส่วนนี้ ตานะมัยเนี่ย ก็มีหลายๆ ท่าน วันหน้าก็จะนำมาอนุโมทนานะ หื้อศรัทธาญาติโยมได้อนุโมทนาตวย อนุโมทนาแปลว่ายินดีตวย ยินดีตวยคนตี้ทำดี คนตี้ทำบุญ นี่ ตะกี้อู้เรื่องก๋านทำบุญนี่ บ่ได้เสี้ยงสตางค์ แต่ว่าส่วนนี้ได้เสี้ยงอยู่ เนี่ย คือทานะมัย เนี่ย ตี้จะสละปัจจัย เนี่ย แต่ทำแล้วมีความสุข อาตมาเคยถามหลายๆ คนว่า แม่ชอบกิ๋นชอบตานเนี่ย เนี่ย มันเป๋นจาใดเถิงชอบกิ๋นชอบตานนะ แม่ก็ตอบว่ามันมีความสุขอะ นะ ตานแล้วม่วน ม่วนอกม่วนใจ๋ หันวัดวา หันพระเณร ได้ยินเสียงพระเณรสวดโจโกฮ้องนะ สวดมนต์ไหว้พระก็ม่วนจิตม่วนใจ๋ แม่ก็มีความสบายใจ๋นะ ก็เลยชอบกิ๋น หุมกิ๋นหุมตานนี่นะ เปิ้นก็ฟังแล้วนะ ฟังแล้วก็ประทับจิตประทับใจ๋ โอ้ ต้านเข้าเถิงธรรม ต้านเข้าใจ๋ เข้าใจ๋วัด เข้าใจ๋วา เข้าใจ๋พระเณร เข้าใจ๋ธรรมะธัมโม เข้าใจ๋วิธีปฏิบัตินะ ตี้จะทำสร้างความสุขหื้อกับตั๋วเก่า โดยเฉพาะตานะบารมีนะ หรือตานะมัย นี่ ตานะมัย ญาติโยมก็ได้ ในช่วงเข้าพรรษานี่ก็ดูตั้งกิ๋นตั้งตาน ตี้ช่วงเทศกาลเข้าพรรษา สร้างสมบารมี สร้างความสุขนะ อย่างอื่นใดตี้บ่ต้องเสี้ยงสตางค์ก็ฮักษาศีล เจริญภาวนา โดยเฉพาะเรื่องเจริญภาวนาเนี่ย เป๋นก๋านพัฒนาแบบว่า ภาวนาก็คือก๋านพัฒนานั่นเอง ภาษาไทยเนาะ พัฒนาจิตใจ๋ พัฒนาหยังก็พัฒนาจิตใจ๋ อย่างเช่นญาติโยมฟังเตสน์เนี่ยก็เป๋นพัฒนาจิตใจ๋ สร้างความเห็นหื้อถูกต้องนะ ความเข้าใจ๋หื้อถูกต้องก็เป๋นบุญ ญาติโยม เป๋นว่าทิฏฐุชุกรรม หรือว่าสัมมาทิฏฐินะ สัมมาทิฏฐินะ ทำความรู้หื้อถูกต้องนะ ทำความรู้หื้อถูกต้อง ตี้พุทธเจ้าได้สอนไว้นะ เข้าใจ๋ธรรมะพุทธเจ้าเนี่ย ถือว่าเป๋นบุญละนะ เป๋นก๋านสร้างบุญตี้บ่ได้เสี้ยงสตางค์ ญาติโยมฟังเตสน์ฟังธรรม ครูบาอาจ๋ารย์นำธรรมะข้อนั้นข้อนี้ สูตรนั้นสูตรนี้มาแสดงหื้อกับศรัทธาญาติโยมฟังก็ ญาติโยมฟังแล้วเข้าใจ๋ นี่ก็เป๋นสัมมาทิฏฐินะ เป๋นอานิสงส์ก๋านฟังเตสน์ก็ได้บุญเนี่ยญาติโยม ได้บุญ ญาติโยมฟังไปแล้วม่วน อาตมาก็อนุโมทนาตวย ยินดีตวยนะ ม่วน ฟังไปแล้วเครียดบ่เข้าใจ๋นี่ก็อิดอยู่นะ นะ ก็พยายามตี้จะอู้เอาภาษาชาวบ้านเนี่ย ถ้าภาษาบาลีนัก ญาติโยมมันฟังแล้วเมาหัวเนาะ นะ ฟังแล้วเมาหัว อย่างเช่น เปิ้นยกตั๋วอย่างสักบาลีเนี่ย เพราะมันเป๋นบาลีล่ะนะ บาลีนี่เป๋นภาษาตี้รักษาพุทธพจน์ไว้อะนะ ภาษาพุทธพจน์ ภาษาพุทธเจ้าไว้นะ บาลีเนี่ยนะ มันบ่มีอะหยังก็ มันบ่มีพยัญ มันบ่มีลายลักษณ์อักษร มันเป๋นตันติภาษา แล้วก็คล้ายๆ เป๋นภาษาตี้บ่มีใผอู้ บ่มีศรัทธาญาติโยมอู้ เดี๋ยวนี้ก็บ่ มันหายสาบสูญ เหลือแต่ในพระไตรปิฎกเป๋นบาลี ตี้พระสงฆ์สามเณรตี้เปิ้นเฮียนกั๋น เฮียนเพื่อไปแปลกำศัพท์ต่างๆ ในพระไตรปิฎกนะ นะ แยกศัพท์ต่างๆ ตี้มันแฝงความหมาย ความหมายธรรมะตี้มันเป๋นภาษาบาลีอยู่นั่นน่ะนะ อันนี้เป๋นเรื่องของภาษา เป๋นเรื่องของภาษา แต่พยายามตี้จะบ่นำมายกมานัก ศรัทธาญาติโยมจะฟังแล้วบ่ค่อยเข้าใจ๋ บ่ฮู้ แต่ว่าถ้าฟังบ่อยๆ มันก็จะคุ้นเคยไปนะญาติโยมเนาะ ฟังไปบ่อยๆ อย่างเมตตานี่ก็เป๋นบาลี ญาติโยมก็ฟังจ๋นเป๋นหลายสิบปี๋ ก็คุ้นเคยดีมันก็นะ เมตตา กรุณา มุทิตา อุเบกขา บารมี 10 ทิศเนี่ย ฟังจ๋นนะ ท่องจ๋นจ๋ำได้นะญาติโยม เป๋นภาษาบาลีทั้งนั้น แต่ถ้ามาแปลจริงๆ เนี่ย ก็มีน้อยท่านน้อยรายนะ ว่ารู้จักศัพท์นะ รากศัพท์ของมันมาจากอะหยัง เช่น เมตตาเนี่ย รากศัพท์มันมาจากอะหยังนะ กรุณาเนี่ย รากศัพท์มันมาจากอะหยังนะ ต้นตระกูลต้นกำเนิดมันจริงๆ นะ นะ ศัพท์จริงๆ มันแปลว่าจาใดเนี่ยนะ แต่ เปิ้นว่าเมตต๋าแปลว่าความรักนี่นะ นะ จริงๆ มันมาจากความรักจริงก่อ นะ ถ้าใผได้เฮียนบาลีแล้วก็สามารถตี้จะอธิบายแยกแยะได้ นี่ แต่ญาติโยมก็คุ้นเคยตั้งแต่ไหนแต่ไรมาแล้ว เมตต๋า เมตต๋า มันก็ นะ แต่เมตต๋ากับความรักนี่มันแตกต่างกั๋นอยู่นะ ถ้าเป๋นความรักตังหนุ่มสาวนี่ยิ่งแตกต่างกั๋นใหญ่เลย นะ บ่เหมือนความรักในพุทธศาสนาเมตต๋านี่เนาะ นะ เมตต๋าตี้พุทธเจ้าได้สอนไว้ เมตต๋ากรุณานี่ อ้าว กรุณาคือหยัง เอ็นดูสงสารนี่นะ นะ เอ็นดูสงสาร การุณเนี่ย การุณ การุณนี่ สงสาร สงสารจะได้ต่างๆ วันหน้าวันต๋าก็จะได้อธิบายเพิ่มเติม เมื่อศรัทธาเข้าใจ๋แล้วนะ เข้าใจ๋ศัพท์แต่ละกำละกำเนี่ย เอามาสร้างความเข้าใจ๋ทีละน้อยละน้อยเนาะ มันก็จะเกิดความเข้าใจ๋ตี้ถูกต้อง อย่างกำว่าบุญเนี่ย อาตมาก็พยายามนำมาอธิบายหื้อศรัทธาญาติโยมท่านผู้ฟังตังหลาย เพราะว่ามันตรงกับมงคลข้อตี้ห้าเนี่ยนะ ปุพเพกตปุญญตาเนี่ย ปอปาเนี่ย ภาษาบาลีปอปา ภาษาไทยเป๋นบอใบไม้ บุญ ปุญญะนะ ปุญญะนะ ปอปาสระอุ ยอยักษ์สองตั๋ว ปุญญะ ปุพเพกตปุญญตา นะ ตาตั๋วนี้คือตาหยังนั่นนะ ตาหยัง เนี่ย ถ้ามีเวลาก็จะอธิบายศัพท์เรื่องหมู่นี้นะ แต่เปิ้นแปลเอาความหมายว่าคนตี้สั่งสมวาสนาบารมี หรือว่าคุณงามความดีเนี่ย บุญเนี่ย ในก๋านก่อนเนี่ย นะ เป๋นมงคล ใผสั่งสม นะ สั่งสมคือทำนะ สร้าง นะ สร้างบุญสร้างกุศลเนี่ย คุณงามความดี นะ สร้างบุญ สร้างคุณงามความดี สร้างวาสนาบารมีเนี่ย เป๋นมงคลชีวิต นะ เป๋นต้นทุน เป๋นต้นทุนเพื่อเอาไปใจ๊ในวันพูก นะ เอาไว้ใจ๊ในวันหน้า นะ เอาไว้ใจ๊วันหน้า นะ ถ้าบ่สั่งสมวันนี้มันก็บ่มีตี้จะใจ๊ละ นะ เหมือนเฮาบ่ได้ไปเซาะว่าหาเงิน นะ จะเอาใจ๊วันพูกก็บ่มีเงินละ ต้องทำวันนี้นะ ทำงานแต่วันนี้ก่อน นะ เก็บเงินไว้เป๋นทุน นะ ทุนก็คือบุญเนี่ยนะ ต้องสั่งสมคุณงามความดีเช่นเดียวกั๋นนะ คนถ้าบ่มีบุญ นะ ก็บ่มีบุญจะใจ๊ในวันหน้า นะ บ่ได้เอาบุญเก็บไว้ นะ ต้องเก็บไว้ ต้องสั่งสมบุญไว้ นะ เพราะมันเป๋นสิ่งตี้สำคัญไง สิ่งตี้สำคัญก็คือมันเป๋นความสุข นะ ใผมีบุญนักๆ ก็คนนั้นก็มีความสุขนัก ญาติโยม นะ คนไหนมีบาปนัก คนนั้นก็มีความตุ๊กข์นัก ใผมีความตุ๊กข์นั้น คนนั้นก็มีบาปนัก เนี่ย มันเป๋นตรรกะ นะ เป๋นจาอี้เลย นะ ฉะนั้นต้องถามตั๋วเก่า เฮามีตุ๊กข์นักตึงวันเนี่ยนะ เอ๊ะ เฮาขาดส่วนไหน เฮายังมีตุ๊กข์นะ โดยเฉพาะตุ๊กข์ใจ๋นี่นะ ญาติโยม นะ แสดงว่าเฮาขาดบุญ นะ ขาดบุญตั๋วนี้นัก ต้องสั่งสมบุญนักๆ ถึงจะมีความสุขตางใจ๋ นะ โดยเฉพาะ นะ บุญตี้เกิดจากก๋านภาวนาเนี่ย ตี้ว่าพัฒนาเนี่ยนะ พัฒนาจิตใจ๋ นะ พัฒนา เช่นญาติโยมทำหื้อจิตใจ๋สงบเนี่ย เป๋นก๋านพัฒนาจิตอย่างนึ่งเน่อ จิตบางครั้งมันบ่จะสงบหรอก นะ มันกึ๊ดเรื่อยเปื่อย กึ๊ดอันนั้น กึ๊ดอันนี้ กึ๊ดสะปะสะเปด ก๊วยเตดมะละกอเนี่ย มันจะ ญาติโยม กึ๊ดทุกเรื่องนะ ขอหื้อต๋ามันได้หัน ขอหื้อหูมันได้ฟัง กึ๊ดไปตวยหั้นน่ะ นะ กึ๊ดไปตวยรูป กึ๊ดไปตวยเสียง กึ๊ดไปตวยกลิ่น เนี่ย รูป รส กลิ่น เสียง พวกนั้นน่ะ กึ๊ดไปตวยหั้นน่ะ นะ ฉะนั้นใผสามารถตี้จะทำหื้อจิตมันสงบ นะ สงบ บ่กึ๊ดเรื่อยเปื่อยต่างๆ เนี่ย บ่กึ๊ดเรื่องความใคร่ ความโขด ความครึ้มต่างๆ เนี่ย ตี้อาตมาเคยนำมาอู้แล้วเนาะ นะ อารมณ์ตี้เกิดกับจิตใจ๋ ตี้เปิ้นฮ้องว่านิวรณ์ นะ ถ้าหื้อปราศจากสิ่งเหล่านั้น สิ่งเหล่านั้นก็คือนิวรณ์ นะ นิวรณ์ตี้จะมาขวางกั้นจิตใจ๋เฮา ทำใจ๋หื้อสงบ เฮาจะคุ้นเคยกับก๋านภาวนา นะ เอาเน่อ พุทเน่อ โทเน่อ พุทเนาะ นะ เข้าพุทออกโท เข้าพุทออกโท เฮาจะคุ้นเคยกับพุทโธเนาะ แต่จริงมันมีตั้ง 40 อย่างก็แล้ว นะ 40 อย่าง ธัมโม สังโฆก็ได้ นะ นะ อันนั้นเจริญอนุสติ 10 อนุสติ 10 มี 10 อย่าง สติเนี่ยคือนึกระลึกนะ นึกเถิงพระพุทธเจ้า พุทโธ นึกเถิงพระธรรมก็ธัมโม นึกเถิงพระสงฆ์ก็สังโฆ นี่ บริกรรมว่าพุทโธ ธัมโม สังโฆ นี่ก็ได้ อย่างใดอย่างนึ่ง หรือนึกเถิงศีลเนี่ย ศีลานุสติ นึกเถิงศีล นึกเถิงความประพฤติดีของเฮาเนี่ย เฮาบ่ไปฆ่าใผ เฮาบ่ไปลักของใผ เฮาบ่ไปประพฤติลูกเมียใผเนี่ย เป๋นคนซื่อสัตย์สุจริตนี่ต่างๆ นึกเถิงความดีของศีลนี่ ศีลจะปกป้องคุ้มครองเฮาเนี่ย ก็นึกแบบนี้ก็เป๋นก๋านเจริญจิตใจ๋นะ พัฒนาจิตใจ๋นะ เจริญจิตภาวนา เป๋นก๋านเจริญจิตภาวนา บางคนนับลูกประกำเนี่ย ก็เป๋นวิธีนึ่งตี้ครูบาอาจ๋ารย์เนาะ นะ ก๋านนับลูกประกำนี่บ่มีในกำสอนตางพุทธศาสนา แต่ว่าครูบาอาจ๋ารย์ เปิ้นประยุกต์มา นะ ประยุกต์ว่าหื้อจิตมันอยู่กับลูกประกำ 108 นะ ก็กุศโลบายก็อยู่ในพุทโธ ธัมโม สังโฆแล้วแหละนะ เพราะว่าเปิ้นว่าคุณพระพุทธมีตะอั้นนะ รวมกั๋นแล้วตังพุทธ พระธรรม พระสงฆ์นี่ เป๋น108 พอดีนะ เปิ้นนับพยางค์ตี้ว่า อิติปิโส ภะคะวา อะระหัง เนี่ย เนี่ย มันได้108 พอดี มัน108 พยางค์ 108 กำ เนี่ย 108 กำ 108 นะ เปิ้นก็เลยนับลูกประกำได้108 นะ ใผตี้หลับต๋าแล้วนับลูกประกำเกิน108 หรือว่าบ่ครบ108 แสดงว่าจิตบ่อยู่กับลูกประกำละ นะ จิตบ่อยู่กับ นะ พุทธคุณ ธรรมคุณ สังฆคุณละ นี่ก็เป๋นกุศโลบายอย่างนึ่ง นะ ตี้โยงไปเถิงพุทธานุสติ ธัมมานุสติ สังฆานุสติ นะ ตี้ลูกประกำเนี่ยนะ บางคนก็บ่หลับต๋า หลับต๋าบ่ลง ก็เพ่ง นะ เปิ้นฮ้องว่าเพ่งกสิณ นะ เพ่งสีเขียว สีแดง เพ่งอากาศ นะ ตี้เพ่งอากาศนี่ทำหื้อจิตอย่างนึ่งเข้าสู่อากาสานัญจายตนะ อันนี้ยิ่งเป๋นภาษาบาลียิ่งเมาตึ๊บเลย ใผบ่ได้เฮียนบาลีมานะ เอ๊ะ มันอะหยังนะ อากาสานัญ วิญญาณัญจายตนะ อะหยังเนี่ย ยตนะ ยตนะ บาดโยมบ่คุ้นเคยก็อาจจะมึนตึ๊บเช่นเดียวกั๋นนะ วันหน้าวันต๋าก็จะนำมาเล่ามาอธิบายหื้อฟังเนาะ นะ เพราะว่ามันเป๋น เปิ้นฮ้องว่าเป๋นผลของก๋านปฏิบัติสมาธินะ ระดับฌาน นะ ฌานญาณเนี่ยมันมีศัพท์บาลีตังนั้นเนี่ย ญาติโยม บางครั้งมันบ่คุ้นเคยเนาะ บ่คุ้นเคยแล้วบ่เข้าใจ๋ ตี้สำคัญบ่เข้าใจ๋นี่แหละสำคัญ ถ้าเฮาเข้าใจ๋แล้วก็จะดี ปฏิบัติถูกต้อง นะ ตะกี้อู้เรื่องก๋านพัฒนาจิตใจ๋ ตี้ฮ้องว่าภาวนาเนี่ยนะ ภาวนา ก๋านภาวนาก็มีสองระดับเนี่ย จิตตภาวนากับปัญญาภาวนา หรือเปิ้นตี้ฮ้องว่าเป๋นภาษาบาลีเช่นเดียวกั๋น สมถภาวนากับวิปัสสนาภาวนา นะ สมถภาวนาก็คือก๋านทำสมาธินั่นแหละ นะ กุศโลบายตี้จะทำหื้อจิตมันสงบ เนี่ย เปิ้นฮ้องว่าสมถะ สมถะ นะ บางครั้งเฮาคงเคยได้ยิน ศรัทธาคงเคยได้ยินว่า เออ ใช้ชีวิตสมถะเนาะ เนี่ย ก็คือ กำว่าสมถะก็คือสงบ เรียบง่าย นะ บ่วุ่นวาย สมถะ เอากำภาษาบาลี เอากำตุ๊เจ้าไปใจ๊ เอากำเจ้าไปใจ๊ เป๋นก๋านพัฒนาจิตใจ๋อย่างนึ่งนะ ใผสามารถทำจิตใจ๋หื้อสงบ คนนั้นจื้อว่าภาวนา เป๋นจิตตภาวนา แต่ถ้าจะวิปัสสนาภาวนานะ ก็คือทำใจ๋หื้อเกิดปัญญา เกิดก๋านฮู้แจ้งต๋ามความเป๋นจริงนะ ต๋ามความเป๋นจริงนะ ต๋ามความเป๋นจริงจาใดนะ เช่น เป๋นความเป๋นจริงของร่างก๋ายเนี่ยมันมี เป๋นอนิจจัง ทุกขัง อนัตตาเนี่ย นะ นี่แหละ ความจริงอันประเสริฐ ญาติโยม อริยสัจสี่เนี่ย เฮาฮู้จริง หันอริยสัจสี่ก็เป๋นเจริญวิปัสสนาอย่างนึ่ง นะ วิปัสสนา วิ ตั๋วเนี่ย วอแหวนสระอี เนี่ยเป๋นภาษาบาลีเช่นเดียวกั๋น แปลว่า วิเศษ แจ้ง ต่าง เนี่ย สามอย่างก่อน ญาติโยม วิเศษก็ได้ แจ้งก็ได้ ต่างก็ได้นะ ปัสสนาแปลว่าหัน นะ หันทั่วนะ หันทั่ว หันทั่ว หันตาง นะ หันวิเศษ บ่ใจ้หันด้วยแก่นต๋า ด้วยลูกต๋า แต่หันด้วยใจ๋ ด้วยปัญญา หันด้วยปัญญา หันด้วยความฮู้ นะ เปิ้นฮ้องวิปัสสนา หันความเป๋นจริงของสังขาร ว่ามันเป๋นจาอี้ มันแก่เจ็บต๋าย มันเป๋นอนิจจัง ทุกขัง อนัตตา ทุกสิ่งยึดถือบ่ได้เนี่ย หันลักษณะนี้ เป๋นก๋านหันตี้ต่างจากก๋านหันอื่นๆ เจ้นหันต้นไม้ หันภูเขา หันตี้หันด้วยแก่นต๋านะ ด้วยลูกต๋านี่นะ มันหันตังนอก อันนี้หันตังในนะ หันตังใน เปิ้นฮ้องวิปัสสนา ก๋านหันแบบนี้เป๋นก๋านพัฒนาจิตใจ๋ และหันว่าอันนั้นเป๋นบุญ เป๋นบาป เป๋นคุณ เป๋นโต้ษ หันธรรมะของธรรมชาตินะ หันสิ่งต่างๆ หันว่าอันนี้เป๋น มันเป๋นคุณ มันเป๋นโต้ษ มันเป๋นบาป เป๋นบุญ อย่างต่างๆ เนี่ยนะ หันลักษณะนี้ก็แล้วทำหื้อเกิดปัญญานะ หันว่าทำดีได้ดี ทำชั่วได้ชั่ว หันป้อแม่มีคุณ ลักษณะนี้เป๋นก๋านหันเหมือนกั๋นนะ หัน ญาติโยม เป๋นก๋านพัฒนาจิตอย่างนึ่ง แต่ก่อนบ่หันหรอก เจ้นบางคนบ่หันคุณงามดีของป้อแม่ บ่หันความดีของคุณครูบาอาจ๋ารย์ บ่หันความดีของพระพุทธ พระธรรม พระสงฆ์ นะ ถ้าพิจารณาไปแล้ว โอ้ คุณของพระพุทธเจ้าสุดยอด คุณของพระธรรมสุดยอด คุณของพระสงฆ์สุดยอด หันเนี่ย ก็เป๋นก๋านหันด้วยปัญญา นะ พิจารณา ไตร่ตรองด้วยโยนิโสมนสิการ หันลักษณะนี้เป๋นก๋านหัน เป๋นก๋านพัฒนาจิตใจ๋ ญาติโยมฟังไปแล้วนะ ฟังธรรมแล้วเกิดความฮู้ความเข้าใจ๋ ก็เป๋นก๋านหันอย่างนึ่งเหมือนกั๋นนะ ทำความเข้าใจ๋ถูกต้อง เป๋นเกิดสัมมาทิฏฐินะ สัมมาทิฏฐิ สัมแปลว่ามาจากสังนะ สอ และตั๋วกลมๆ ไม้หันอากาศ งองู สังนะ แปลว่าพร้อมกับดีนะ สังแปลว่าพร้อมกับดี แป๋งตั๋วอันนั้นมันเป๋นมอม้านะ เออ ภาษาบาลีหันละ สัมมาทิฏฐินะ ทิฏฐินะ ทิฏฐิแปลว่าความหัน หันในตี้นี้หัน หันด้วยใจ๋นะ บ่ได้หันด้วยลูกต๋า บ่ใจ้หันด้วยแก่นต๋า หันด้วยใจ๋ หันด้วยปัญญา นะ หันด้วยความฮู้ความเข้าใจ๋เนี่ยนะ นะ ความเข้าใจ๋ตี้ถูกต้องนะ หันพร้อม หันดี เนี่ย สังแปลว่าพร้อมกับดีนะ สังแปลว่าพร้อมกับดี ดีโดยพร้อมโดยนะ กับโดยนะ สังตั๋วนี้เนี่ย พร้อมกับดี เนี่ย ญาติโยมคงบ่เกยได้ฟังอธิบายกำว่าสังตี้ไหนเนาะ มันเป๋นสัมเนี่ยนะ นะ สัม เจ้นประยุกต์มาเป๋นสมชายเนี่ยเนาะ นี่ ภาษาไทยอะ สมชาย อันสังชายนั่นแหละนะ สมแปลว่าดีนะ นะ คนดีอะ คนดีอะ สมชายแปลว่าคนดี นี่ คนดี คนพร้อม นี่ พร้อมกับ นี่ก็ได้นะ นี่ วันนี้ถือว่าเฮียนบาลีวันละกำก็แล้วกั๋นนะญาติโยมนะ เพราะว่ามันจะเป๋นประโยชน์กับศรัทธาญาติโยมตี้บ่เกยฟังนะ ถ้าฟังแล้วก็ลองไปพิจารณาดูนะ อย่างตี้มาอธิบายกำว่าภาวนาวันนี้แยกเป๋นสองอย่าง จิตตภาวนาและก็วิปัสสนาภาวนา หรือว่าสมถภาวนาและวิปัสสนาภาวนานะ หรือว่าจิตตภาวนาและปัญญาภาวนา มันมีสองอย่างนะ สองอย่าง ตี้จะทำหื้อจิตใจ๋ดี จิตใจ๋พัฒนา คนถ้าไปพัฒนาจิตใจ๋แล้ว มันก็จะมีความสุขญาติโยมนะ ความสุข ตึงวันนี้คนเฮามันพัฒนาจิตใจ๋บ่ตันวัตถุ วัตถุมันเจริญกว่านะ เปิ้นแป๋งโทรศัพท์อันนั้นอันนี้ แต่ว่าใจ๋มันพัฒนาบ่ตันก็เลยเป๋นตุ๊กข์อะนะ เป๋นตุ๊กข์ ต้องพัฒนาจิตใจ๋หื้อตัน ต้องพัฒนาปัญญาหื้อตันนะ ปัญญาความฮู้หื้อตันวัตถุนะ แต่นี้วัตถุมาครอบงำนะ ความเจริญตางด้านเทคโนโลยีต่างๆ มันเกินล้ำตางด้านจิตใจ๋ คนก็เลยบ่ตันนะ อันเนี้ยเป๋นสิ่งตี้สำคัญเช่นเดียวกั๋น นำมาประยุกต์ใจ๊กับชีวิตได้เลยญาติโยม ฉะนั้นศรัทธาญาติโยมฟังไปแล้วนะ อยากจะสนทนาธรรม หรือว่าจะถามหยังก็เรียนเชิญเจริญพรได้ ยังมีพอมีเวลาอยู่สัก 5-6 นาทีเนาะ 053114332 นะ 053114332 053114332 นะ ศรัทธาฟังไปแล้วเป๋นจาใดพ่องนะ ฟังชัดเจนดีก็มารายงานได้เนาะ วันนี้ก็ฟังด้วยบรรยากาศตี้ครึ้มๆ ฟ้าครึ้มฝน อย่างฝนจะตกเนาะ อากาศสบายๆ ฟังไปตวย อาจจะเผลอหลับไปตวยก็ได้ เพราะว่าช่วงบ่ายโมงนี่มันช่วงอะหยังก็ หนังท้องตึง หนังตาหย่อน นะ มันหลับง่ายนะ ฟังไปตวย บางครั้งฟังพระเตสน์ก็เหมือนว่าเป๋นเครื่องกล่อมหลับไปก็มี ก็ถือว่าดีญาติโยมนะ บ่ต้องไปเป๋นตุ๊กข์กับเรื่องหลับเนาะ ถือว่าหลับง่ายก็ดีละนะ ถือว่าเป๋นบุญละ คนหลับง่ายญาติโยม แต่คนบ่หลับนี่ก็เป๋นตุ๊กข์อะเนาะ โอ้ เนี่ย ต๋าเป่งบ่หลับนะ ใค่หลับก็บ่หลับเนี่ย ใผนอนหัวลงแล้วหลับง่ายเนี่ย ถือว่าเป๋นบุญเนี่ยนะ บุญหลับนะ หลับง่าย หลับง่าย เพราะว่ามันจิตใจ๋มันบ่มีหยังว้าวุ่นในเรื่องในใจ๋แล้วเหรอ มันก็หลับง่าย ใจ๋มันพร้อมตี้จะพักผ่อน เนี่ย จิตใจ๋พักผ่อน เนี่ย บางคนมันมีเรื่องราวอย่างต่างๆ กึ๊ดนักกึ๊ดหลาย ตกค้างตั้งแต่อยู่งานก่อน หลังงานมาแล้วก็กึ๊ดนักแหมต่างๆ เนาะ อารมณ์มันค้างอยู่ มันก็เลยจิตบ่สงบ หลับยาก ก็ถือว่าเป๋นปัญหาสร้างหื้อเกิดกับจิตใจ๋ เกิดกับชีวิตของคนนั้นคนนั้นนะ ญาติโยม บางผู้บางท่านอาจจะมีปัญหาเรื่องหลับก็มีนะ โดยเฉพาะผู้สูงอายุนะ คนแก่อายุ 60 ขึ้นไปแล้วนะ จะหลับเจ๊านะ ตื่นปุ๊บอะ พอหลับเจ๊าแล้วนะ หลับสัก 8 โมงนะ ตื่น 2 โมงนะ ตื่นมอกอันลูกหลานปิ๊ก ปิ๊กเยียะก๋านเยียะงานมานะ เขาก่ำลังหลับนะ ไปฮ้องหื้อเขาตื่นเนี่ย ก็มีบางบ้านนะ เพราะว่าเป๋นช่วงตี้เขาหลับนะ หลอนเขาหลับเดิ็กนะ เตี้ยงบ่ายโมงนะ จะหลับกั๋นนะ เขากิ๋นข้าวเดิ็กตวยนะ 9 โมง 10 โมงก็มีกิ๋นข้าวกั๋น กว่าจะหลับได้นะ ดูทีวีดูละครเนี่ย พวกเตี้ยงคืนบ่ายโมงหลับนะ แต่คนเฒ่าเนี่ยบ่สนแล้วนะ ใค่หลับนะ 8 โมงก็หลับแล้ว บางคน 6 โมงยังหลับเลย ลุก 6 โมงไปตื่นเหียเตี้ยงนะ เตี้ยงคืนก็มีนะ บางคนมีลักษณะนั้นนะ แล้วตื่นมามันบ่หลับแล้วก็เนี่ย ต๋ามันเป่งเนาะ นะ มาสวดมนต์ไหว้พระอย่างกั๋นแล้วนะ โอ้ เนี่ยจะได้ เพราะว่ามันจิตมันบ่หลับแล้วเหรอ นะ มันปอแล้วนะ 6 ชั่วโมงเนี่ยก็ถือว่าปอแล้ว เพราะว่า นะ ร่างก๋ายของคนเฮาเนี่ยมันพักผ่อนประมาณนั้นน่ะนะ 6 ถึง 8 ชั่วโมงนะ ต๋ามหื้อมันเต๋มๆ ก็ 8 ชั่วโมงนะ เกินพอเลย เปิ้นว่า พุทธเจ้านอนสี่ เศรษฐีนอนหก ยาจกนอนแปด ใผอยากบ่ปอกิ๋น ใผอยากเป๋นยาจกขอทานเนี่ยเนาะ นอน 8 นอน 10 ชั่วโมงเนี่ย นี่เปิ้นอู้กำอู้ตลกตลกบ่ดายนะ แต่บางคนนอนแปดอาจจะมีสุขภาพดีนะ เพราะว่าก๋านพักผ่อนตี้ดีคือก๋านนอนหลับ ญาติโยมใผนอนหลับเต๋มอิ่ม บ่ฝันกั๋นอย่างกั๋นเนี่ย ถือว่าเป๋นบุญอะนะ เป๋นบุญนะ เป๋นบุญ ร่างก๋ายมันจะได้ปรับนะ ปรับสมดุลในร่างก๋ายนั่นนะ อวัยวะต่างๆ มันปรับสมดุลพักผ่อนแล้ว มันคล้ายๆ เครื่องรถยนต์มันพักบ่ได้ติดเครื่องเลยนะ แต่มันยังบ่พักส่วนนึ่งคือระบบย่อยนะ ระบบย่อยอาหาร ถ้ามันบ่มีอาหารมันก็จะบ่ย่อยละนะ ส่วนนักเกี่ยวกับเรื่องอาหารเช่นกั๋น พระพุทธเจ้าได้สอนเรื่องก๋านหื้อตุ๊เจ้าฉันนะ บ่เกินเตี้ยงเนี่ยนะ ก็มีผลเรื่องนี้เช่นเดียวกั๋น เกี่ยวกับเรื่องก๋านหลับก๋านนอนเนี่ยนะ ถ้าจะอนุญาตเรื่องวินัยไปหื้อฉันช่วงค่ำเนี่ย มันจะเป๋นปัญหาเรื่องอาหารก๋านกิ๋น จะไปบิณฑบาตช่วงค่ำก็เดือดร้อนศรัทธาญาติโยมนะ ก็จะทำหื้อมันเป๋นปัญหา แหมส่วนนึ่งก็เป๋นก๋านสั่งสมพลังงานเกินความจ๋ำเป๋นนะ มันจะไป สั่งสมทำหื้อเกิดพลังงานเหลือเฟือเหลือใจ๊ มันก็จะไปใจ๊ในอกุศลนะ ใจ๊ในอกุศล เปิ้นก็เลยหื้องดเรื่องอาหารวิการโภชนานะ เว้นจากยามวิกาลนะ แต่ใผละได้ก็จะเป๋นผลดีต่อสุขภาพนะ ผลดีต่อสุขภาพ ถ้าจะชดเชยก็เรื่องกับน้ำผลไม้คั้นหยังก็แตนเอานะ เรื่องน้ำปานะ เอาประมาณนั้นเนี่ย พระสงฆ์องค์เจ้าเนี่ยเปิ้นก็ใจ๊น้ำปานะแทนเนี่ย แตนอาหารตี้มันจะ ร่างก๋ายจะใจ๊ระบบย่อยหนักนะ เจ้นอาหารหนักๆ อาหารเป๋นตี้จะต้องใจ๊ระบบย่อยทำงานหนักอะนะ ทำงานหนักนะ ฉะนั้น ใผตี้ฮับดีนะ ศรัทธาญาติโยมตี้ฮับดีก็โปรดจ๋ำไว้ว่าเป๋นบุญเน่อนะ บ่ต้องไปกึ๊ดหยังนัก ฮับดีละ ดีละ ญาติโยม ฟังเตสน์ไปก็หลับก็บ่เป๋นหยัง อาตมาบ่ว่าเน่อ ถือว่าอาตมาก็ได้ทำบุญกับญาติโยม โยมฟังหลับไปตวยนี่ นี่ดีละ แต่มันจะเป๋นผลเน่อ ถ้าโยมหลับเมื่อวันเนี่ย มันจะบ่ใค่หลับเมื่อคืนเนี่ยนะ หลับเมื่อวันเนี่ย เพราะว่ามันได้ใจ๊ก๋านพักผ่อน มันเผื่อไปเถิงเมื่อคืนแล้วเหรอ เมื่อคืนจะต๋าเป่งแหมละนะ ใผหลับเมื่อวันนะ ต๋าเป่งเป๋นหลับปู๊นอะ เตี้ยงคืนบ่ายโมงแหมละนะ คนตี้หลับเมื่อวันนักๆ นะ เมื่อคืนจะบ่หลับแหมละนะ ก็มีคนไข้ คนป่วย คนบ่สบายหลายคนเนาะ เมื่อวันน่ะนะหลับนะ เมื่อวันเนี่ยหลับ หลับจ๋นเถิงปู๊นอะนะ 4 โมง 5 โมงเนี่ย เออ ต๋าเป่งมาเนี่ย ทีนี้บ่หลับง่ายแล้วกำนี้นะ เตี้ยงบ่ายโมงปู๊นจะหลับเนี่ย ทีนี้ก็เป๋นปัญหาคนตี้ดูแลลูกหลานนะกะ นะ บ่ยอมหลับยอมนั่นแตนนะ นะ เพราะว่าเมื่อวันมันหลับมาแล้ว นะ นี่เป๋นปัญหาเรื่องก๋านปฏิบัติเนี่ยนะ สร้างความคุ้นเคยนะ วิธีฝึกหลับฝึกตื่นนี่ก็สำคัญ ก็เป๋นจ๋ำเป๋นต่อก๋านดำเนินชีวิตคนเช่นเดียวกั๋น แต่บ่ต้องไปเป๋นตุ๊กข์กับมันญาติโยม ถ้ามันบ่หลับก็ฟังเตสน์ฟังธรรมนั่นนะ นะ ฟังตุ๊เจ้าเตสน์นะ ตุ๊เจ้าบรรยายธรรมนะ มีคืนฮุ่งนะ นะ ตลอดวันเลย ตลอดคืนนะ ตลอดวันตลอดคืนตี้ครูบาอาจ๋ารย์พระสงฆ์องค์เจ้านะ ตี้ต้านได้โปรดศรัทธาญาติโยมนะ ตั้งแต่ตี 2 ตี 3 มาละญาติโยมเนี่ย เปิ้นทำวัตรเจิญจวนศรัทธาตี้นอนบ่หลับอะนะ นะ ไปสวดมนต์กับเปิ้น ไปไหว้พระสวดมนต์ ไปเจริญกรรมฐานกับเปิ้นนะ มีวิทยุสักเครื่องก็เป๋นกู้นะ ฟังกู้เปิ้นนะ สวดมนต์ไปตวยหยังตวยนะ ก็แก้ปัญหาเรื่องนอนบ่หลับเมื่อคืน เนี่ย บ่ต้องไปยากนะ บ่ต้องไปยาก บ่ต้องไปตุ๊กข์กับมันนะ อาตมาก็ถือว่าเป๋นคนตี้นอนหลับง่ายเช่นเดียวกั๋นนะ ญาติโยมตี้อยู่วัด ถ้าวันไหนบ่นอนบ่หลับนี่ชอบเหมือนกั๋นนะ อ่านหนังสือกำเดียวละ เออ มันใค่หลับแล้วก็เนี่ยนะ อ่านหนังสือพระไตรปิฎก อ่านหนังสือนั่นธรรมะธัมโมอย่างนะ กำเดียวละใค่หลับนะ ญาติโยม อันนี้เป๋นเรื่องแก้ในก๋านบ่หลับ ก็เป๋นปัญหาอย่างนึ่งสำหรับคนแก่คนเฒ่าเนาะ ก็มาเถิงเวลาช่วงสุดท้ายแล้ว ก็ขอนำรายก๋านจากศรัทธาญาติโยมไปก่อนเน่อ เพราะว่าจะไปกิ๋นเวลาเปิ้นเนาะ วันนี้ก็ขออวยพรหื้อศรัทธาญาติโยมทุกท่านทุกคนตี้ฟังรายก๋านอยู่ มีความสุขก๋ายสบายใจ๋ เจริญไปด้วยอายุ วรรณะ สุขะ พละ ปฏิภาณ ธรรมสาร คุณสารสมบัติ งอกงามไพบูลย์ในพระพุทธศาสนา ขอเจริญพร